হযরতে জুনাইদ বুগদাদি রহমতুল্লাহ আলাইহি ফরমাদ্দে, ইয়ান তো বিচার গরা যাদে জিনিস ন। আল্লাহর জাতে পাকে হইয়ে কোরআন শরীফর মইধ্যে, ফত্তি উগ্গুয়া মুসলমানর ফুরুষ ফুয়াইন্তরে মাথা গনা জনে দুয়ার ধরে বিয়া গরিবল্লা আল্লাহ হুকুম দিয়ে। তিন্নুয়া তিন্নুয়া বিয়া গরিবল্লা হুকুম দিয়ে, চাইরগুয়া চাইরগুয়া বিয়া গরিবল্লা হুকুম দিয়ে, যদি তৌফিকে বাড়াই ফাইল্লে, ন ফাইল্লে লাস্টত উগ্গুয়ারে গরো এন হইয়ে দে না। উগ্গুয়ার হতা ইয়ান ফরে হইয়ে দে। তে এতবারে তর জামাইয়ে দুয়া বিয়া গইত্তো চাদ্দে অইলে, ইয়ান দে কোরআন শরীফর উল্টা ন, হাদিস শরীফরও কি ন? ন মাতো আ? আঁই কেনগরি বিচার গইত্তাম, ন গরিস কেনগরি হইয়ুম? আঁই কোরআন শরীফর উল্টা হাম গরি ফারিয়ুম না? ও হুজুর, আঁই কেন সুন্দর দে হতাগান, শরীয়তে যদি বাধা ন দিতো, এহন বুরকা খুলিয়রে অনরে দেহাইতাম। আঁর মতো উগ্গুয়া সুন্দর মানুষ, সুন্দর মাইয়াফুয়া, আঁর জামাইয়ে ফেলাইয়রে আর উগ্গুয়া মাইয়াফুয়ার ইক্কা যাইতো চাদ্দে, আঁই হন্দিল্লা সুন্দর দে হতাগান, কোরআনে বাধা ন দিতো, পর্দার যদি আয়াত ন থাইতো, অনরে এহন বুরকা খুলি দেহাইতাম। এন হইয়ে মত্তর হযরতে জুনাইদ বাগদাদি রহমতুল্লাহ আলাই, ফাতাবারাকাল্লাহু আহসানুল খালিকিন। তই যদি এ সুন্দর অইয়স দে অইলে, তরে বানাইয়ে দে আল্লাহ ইবা কেমন সুন্দর, আঁই তো ন জানি, দরদ গরি বিউশ গরি গিয়ে গই, সুবহানাল্লাহ। মাইয়াফুয়া যদি হে সুন্দর অইলে, মাইয়াফুয়া ইবারে সুন্দর বানাইয়ে দে হনে? ন মাতে? আল্লাহ কে সুন্দর অইবো আল্লাহ। সুবহানাল্লাহ। আল্লাহত্তুন আরো হনিক্কা সুন্দর আছে নে? ওয়াল্লাহু জামিলুন ইউহিব্বুল জামালা। আল্লাহ নিজে সুন্দর, সুন্দররে বলে আল্লাহ পছন্দ গরে, মহব্বত গরে। আচ্ছা, তো সুন্দর অইলে শূন্য কাম মাইনষে কি গরে? চাইতা বড় মানুষ বেড়ায় এনকেন আদল্লা আয়া, ন হঅ? সুন্দর। আচ্ছা, এক্কান ফাইলা। সুন্দরর কারণে একজনে আরেকজনরে মহব্বত গরে। 2 লম্বরর মাঝে মানুষ ইবা সুন্দর অক গই ন অক গই, ইবা হালা অক গই, লেডা অক গই, আঁতর অক গই, ইবা নাফা অক গই, যেনে অক, ইবার যদি বেশি গরিয়রে এলম আছে দে অইলে, যে হনো ধরনর মসলা শরীয়তর ফুসার গরস, কিতাব মেলা ন ফরে ঠাস গরি জোয়াব দি ফারে। ন মাতো হা? হিন্দিল্লা যদি বড় এলমদার অইলে, শরীয়তর এলম চাইলেও ফুরাইয়া, দুনিয়াবি সায়েন্সর এলম চাইলেও ফুরাইয়া, যে হনো ধরনর এলম, ইবাত্তু যদি বেশি এলমদার অইয়ে দে অইলে, মানুষ এলমর দ্বারা একজনে আরেকজনরে মহব্বত গরা, গরে নে? এলম তাইলে ইবা সুন্দর অওয়া ন ফরে। ন মাতো আ? হিবা আঁডি ফারা ন ফরে। হিবারে দরহার ফইলে সিয়ার লই বার গরি নিয়ুম দে আঁরা। কেন হঅ? হিন্দিল্লা এলম তাইলে এলমর কারণে মাইনষরে মাইনষে মহব্বত গরে। তইলে সুন্দর, 1 নম্বর সুন্দরর কারণে মহব্বত গরে। 2 নম্বরর মধ্যে এলমর কারণে মাইনষরে মাইনষে কি গরে? ন মাতো কা? এলম মানে কমালিয়ত, সুন্দর মানে জমালিয়ত। 4 নম্বরর মধ্যে সুন্দরও ন অক গই, এলম তলমও কিচ্ছু নাই, মগর ইন্দিল্লা হাত মেলা দে, হদে বেডা যারে হঅ মানে গরিবর বাপ-মা গরি সই, হদে ইতালা ফরান দিন দে আইয়া। দানশীল, সহাওত গরিনে আত মেলা দে। এক্কনর মধ্যে ডাহাইত গইল্লো বলে। উজরা দিয়ে কেউ। কিরে, কিরে? হঅ ডাহাইত আইস্যে দে বলে, হারত? হদে হলাম, এ বেডিরে হদে গুয়া দাগান কে দে। ইতে বাঁশ কাডি হাদে মানুষ। হদে হরদে ডাহাইত আইস্যে দে গুলি মারি কেন গরিবা? ফরান দি ফেলাই মাই দিল্লা। তোত্তু কি দিলে ফরান দিয়া ফরে? হদে ইবা আঁরা গরিবর বাপ-মা, লই যার গই দিন গরিবর হক লই যার গই দে। ফরান দি ফেলাই দে। দরকার দে আরে। ডাহা বুইজ্জে নে? ন মাতো আ? কি দে তল্লা? সখি দে তল্লা। সখি হদে জিনিসরে মাইনষে মহব্বত গরে, গরে না? ন মাতো আ? সখিরে বেশি আল্লায়ে মহব্বত গরে। সখিরে মাইনষে বেশি মহব্বত গরে। আল্লাহু আকবার। হেতল্লা আল্লাহর ওলিরে ফরমাদ্দে, মালেরা গর বাহরে দি বাশি হুমুল, মালেরা গর বাহরে দি বাশি হুমুল, নেমা মালুন সালেহুন গুফতাশ রাসূল। তইলে দান সাহাওতর দ্বারা, দিয়া তোয়ার দ্বারা মাইনষে বেশি মহব্বত গরে, অয় নে? জাকাত দিবো বুলি যদি কি গইল্লে, এলান গরি দিলো ফলানা কোম্পানির মাইদ্যে রমজান মাসর 25 তারিক্কা জকাত বিল গরের বলে মাথাগোনা যেদুন যেদুনে জনরে 5000 টিঁয়া ধরি হাডাহাডি দি যাইবো, ইতাল্লা ফরান দি ফেলাইবো। অয় নে? ন মাতো কা? কে দেদ্দে টিঁয়ার মহব্বত, টিঁয়া দেদ্দে ওয়া। তইলে দিয়া তোয়া গইল্লে হিবারে মাইনষে মহব্বত গরে, গরে নে? ন মাতো কা? আর এক্কান জিনিস ফাওয়ার থাইলে মহব্বত গরে। কি থাইলে? হে? হড়কাল মারা দৌড়, কি ন চিনস ফনলা? ন চিনস ফনলা? ফরান ভরি দে নে, মাতদ্দে যেডে এডে। হ্যাঁ? তইলে মর মুহতারাম বুজুর্গ দোস্ত, সুন্দরর হারনে মহব্বত গরে, জামাল, ইন্দিল্লা কামালিয়তর হারনে মহব্বত গরে, এলম, হিন্দিল্লা সহাওতর দ্বারা মহব্বত গরে, দান সহাওতর দ্বারা, দিয়া তোয়ার দ্বারা, বকশিস, ইয়ার ফরে ফাওয়ারর দ্বারা, শক্তিশালী হিবায়ে যেন হন গরি ফারে দে হেতল্লা, ক্ষমতা বেগ্গুন হিবার আতর মাইদ্যে দে হেতল্লা, হিবার হতা মাইনষে মানে, মানে নে? তইলে বেশি সে চাইরগান হারনে মাইনষরে মাইনষে মহব্বত গরে, মাইনষর হতা মাইনষে মানে। ও মুসলমানর মরদফুয়া এবং মাইয়াফুয়া, এ চাইরোয়ান জিনর দ্বারা মাইনষে হতা মাইনতো চা, একজন আরেকজনর আশেক বনে, চাইরোয়ান জিনিস আলা ওয়াজহিল আতমল আকমল, পরিপূর্ণভাবে, হ্যাঁ, ফুরা সাফভাবে বেগ্গুন জমা আছে দে হার হাছে? লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ। আল্লাহত্তু আরো সুন্দর কেউ আছে? ন মাতো ওয়া। আল্লাহত্তুন আরো জানইয়া হনিক্কা বেশি আছে নে? আল্লাহত্তুন আরো দইন্যা হনিক্কা হনো বেশি আছে নে? আল্লাহত্তুন আরো ক্ষমতা দে ফাওয়ার ওয়ালা হনো বেশি আছে নে, হঅ চাই? এতল্লা সুন্দর এতেবারে যদি মহব্বত গইত্তো চদ্দে অইলে, মানা ফরেদ্দে অইলে বেগ্গুন তোরা হারে মানা ফরিবো? ন মাতো কা? ইন্দিল্লা যদি এলম বেশি দে হেতল্লা মানা ফরেদ্দে অইলে হারে মানা ফরিবো? দিয়া তোয়ার এতেবারে যদি মানা ফরেদ্দে অইলে বেগ্গুনত্তুন বেশ দইন্যা ইবা হন্না? হিবারে মানা ফরিবো নে? আর ফাওয়ার হদ্দিন কি হইবার আছে নে? ন মাতো ওয়া? এন ফাওয়ার ওয়ালা দে আল্লাহ, إذا أراد شيئا أن يقول له كن فيكون। হইবাল্লা কুন হইবাল্লা ইচ্ছা গইল্লে মাত্তর অই গিয়ে দে, গরা ন ফরে আল্লাহ। তইলে মর মুহতারাম বুজুর্গ দোস্ত, এ চাইরোয়ান জিনিস দিয়ে মাইনষে মহব্বত গরে দে, হতা মানে দে চাইরগান হারনে। চাইরোয়ান যদি আল্লাহর জাতে পাকর ভিতরে যদি আলা ওয়াজহিল আতমল আকমল থাকিলে, পরিপূর্ণভাবে যদি ফুরা সাফভাবে থাকিলে, আল্লাহরে বেশি মহব্বত গরা ন ফরিবো নে? আল্লাহর হতা বেশি গরিয়েরে মানা ন ফরিবো না? ফরিবো না কি ন ফরিবো? তইলে 1 নম্বরর মইধ্যে আল্লাহর জাত পাকর ভালোবাসা, মহব্বত অন্তরর মইধ্যে জুড়াইবল্লা আল্লাহ বিয়াগ্গুনরে তৌফিক দান গরক। খুব বেশি মহব্বত আছে আঁত্তু আল্লাহ। আল্লাহ হইলে ফাগল ইবা। কিন্তু ইবাত্তু এলম নাই। এলম নাই। ইবা আল্লাহ রাজি অদে এন গরি আমল গরি ফারিবো না? ন মাতো কা? এলম ন থাইলে বেদাতর মাঝে মুরতাকিব মানুষ। এলম ন থাইলে বেদাতত বাজি যাইবো। তরিকার সীমা ঠেলিবো, লঙ্ঘন গরিবো। হতা বুঝন না হজানে? এতল্লা এলম লাইবো, মহব্বতর সাথে সাথে এলম লাইবো। আল্লাহর জাত পাকরে যেংগরি মহব্বত গরিবি গর। আল্লায়ে দেহাই দিয়ে উদুন পদ্ধতি তরিকা আছে ইয়া। এ রাস্তা ইয়ান বাই গেলে ইয়া তই তুই আঁরে রাজি গরি ফারিবি, আঁর লত ফাবি। তোর মনে হদে ইয়ান বাই গেলে তুই আঁরে লত ন ফাবি। কেন হঅ? তইলে আঁরাত্তুন ইয়ান বাই গেলে লত ফাবি হদ্দে ইয়ান অইলদে তরিকা, নবীর তরিকা। আল্লাহর নবী জনাবে রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর তরিকা অনুযায়ী আল্লাহর জাতে পাকরে মহব্বত গরিবল্লা আল্লাহ বিয়াগ্গুনরে তৌফিক দান গরক। দুনিয়ার মাঝে চাইলে আল্লাহর ওলি অলে এতলা ফরমাইয়ে। কি হইয়ে দে? আল্লাহর বান্দা অলর ভিতরে হযরতে আল্লামা ডক্টর ইকবাল রহমতুল্লাহ আলাইহি ফরমাদ্দে, ہم تو مائل بہ کرم ہیں، کوئی سائل ہی نہیں۔ ہم تو مائل بہ کرم ہیں، کوئی سائل ہی نہیں۔ راہ بتلاؤ کسے رہروِ منزلی نہیں، تربیت عام تو ہے جوہر قابل ہی نہیں، جس سے تعمیر ہو آدم کی یہ وہ گلی نہیں۔ ও দুনিয়ার বন্দা অক্কল ইয়া, আঁই তোঁয়ারারে সব সময় দিতো চাইর, আদর গইত্তো চাইর, যিয়ান তত্তু লাগে ইয়ান ইয়ান আঁই দিতো চাইর। ہم تو مائل بہ کرم ہے کوئی سائل ہی نہیں۔ কিন্তু আঁত্তু দে খুঁজইয়া এব্বে হমি গিয়ে। আঁত্তু দে ন খুঁজে বন্দায়ে। ইয়া আল্লাত্তু ন খুঁজে, বন্দাত্তু খুঁজিয়া নিয়লি গিয়ে দে। শান্তি আল্লায় দি ফারে দে নাকি আমেরিকায় দি ফারে দে? বর্তানিয়ায়, ব্রিটিশে দি ফারে দে হনলা? আল্লাত্তু খুঁজইয়া কা হমি গেলা গই? দুনিয়াত্তু গিয়া খুঁজা শুরু দিয়ো। আল্লার জাতে পাকে শক্তিশালী অলা। দিতো চাইলে দি ফারইন্না ইবা হন্না? আল্লার জাতে পাক যদি রাজি অয় দে অইলে, হতা বুঝন না হজানে? আল্লাত্তুন দিতে হনো সময় লাইবো নে? আল্লাত্তুন দিবার সত হনিক্কার লই মশওয়ারা গরা ফরিবো নে? দিবার সময় দি আর হনিক্কাত্তু বল শক্তি উধার লওয়া ফরিবো নে? যেন মনে হয় হেন দি ফারিবো দে, যেতনত মনে হয় হেতনত দি ফারিবো দে, যেইল্লা দিতো মনে হয় এইল্লা দি ফারিবো দে ইবা হন? بدیع السماوات والأرض। আসমান জমিনরে আল্লাত্তুন বানাইবার সময় দে এডে জিনিস লাইগ্যে নে? মিস্তিরিত্তু টেবিল ইয়ান বানাইবার সময় দে কুঁড়া লাইগ্যে, ইট লাইগ্যে, রং লাইগ্যে, হজ্জা লাইগ্যে, বনা লাইগ্যে। আল্লাত্তু কিছু লাগে নে? হেন আল্লাহ ন নে, শক্তিশালী অলা আল্লাহ ন নে? আতাআতি বেগ্গুনে ধরি আল্লারে রাজি গরি ফাইত্তাম। আল্লার জাত পাকে হঠাৎ গরি অশান্তিরে শান্তি লইয়েরে ফরিবর্তন গরি ফাইত্তো না কি ন ফাইত্তো? ইয়া আল্লারে বাদ দি দুনিয়ারে চিবি ধইজ্যি। এই অইতে কিয়ামত আইয়ে ফান মাগি ফারিবি, খুঁজি ফারিবি, চিবি ধরি ফারিবি, ফাবি নে? হনে ন দিলে? আল্লায় ন দিলে। হেতল্লা আল্লার জাতে পাকত্তু লইবল্লা এক নম্বরত আল্লার মহব্বত থাআ ফরিবো, দুই নম্বরর মইধ্যে নবীর তরিকা লইয়েরে যা ফরিবো। সুবহানাল্লাহ। নবীর তরিকা লই যা ফরিবো, ইয়ান অইলদে এলম। বেশি এলম আছে, কিন্তু মহব্বত নাই। এলম অইতে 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 ন হদর বারে এলম। মাইনষে হদে আস্তানা তারা সাইগরর বালু গুনি ফারে দে হেদুন এলম আছে। কিন্তু কি নাই? মহব্বত নাই। হিন্দিল্লা এলমর হারনে মানুষ ইবাত্তুন অহংকারী হদে বড়াই সৃষ্টি অইবো দিলর ভিতরে। বড়াই, বড়াই। বেশি এলম আছে, মহব্বত নাই, বড়াই আইবো। যেনে শয়তাইন্নাত্তু এলম আছিল। শয়তাইন্নাত্তু এলম আছিল নে? ন মাতো কা? আল্লায় বাফ আদম আলাইহিস সালামরে সইজদা গইত্তো হইতে গইজ্জে নে? বড়াইর হারনে। কেন বড়াই? হদে বা আদম উগ্গা মেডিত্তু বানাইয়ে দে। আঁরে অইন লই বানাইয়ে দে। অইন উঅর মিক্কা যা, মেডি মিক্কা ঠেঙর তলে যা। আঁই বালা সরস, নিরসর কেনে সইজদা গইজ্জুম? এন কই বড়াই গরিয়েরে। হ্যাঁ? আল্লার মহব্বত ন আছিল দে, তাইলে আল্লার হতা মাইনতো মনে ন হদে। এক্কেবারে কিয়ামত আইয়ে ফইজ্জন্ত আল্লার লানতর গন্ডা লইয়ে নে নাকি ন ল? ন মাতো কা? মুসা আলাইহিস সালাম বলে আল্লার দরবারত এক্কা ঘন ঘন যা দে। শয়তাইন্নার দিন হতার মাঝে লত্তই। হদে আনে হড়ে যদ্দে? হদে আল্লার লগে হতা হই যাইদ্দে। হদে আঁরে এক্কা হর হতা সুয়াল রাইক্কো না। কি? হদে বউত বেয়াদবি গরি ফেলাইলাম, গুনা গরি ফেলাইলাম। এক্কা আল্লারে হইবা দে, কেন গইল্লে আঁর গুনাগুন মাফ গরি দিবি দে, এক্কা আল্লাত্তু ফুছা গরি চাইয়ো চাই। ন বুঝো বা? হম গরি তো হইলাম দে, বেশি গরি কে দিয়স? কেন গইল্লে আঁর গুনাগুন মাফ গরি দিবি, এক্কা ফুছার গইজ্জো। মুসা আলাইহিস সালাম হদে ঠিক আছে। যাইয়েরে বলে মুসা আলাইহিস সালাম তো ফঅর অই গিয়ে গই। আল্লাহ তো হই ফারে। আল্লাহ ফরমাদ্দে রে মুসা, তোরে হনে কি এক্কা ফুছার গইত্তো কইল? ও আল্লাহ, ফঅর অই গিয়ে দে। তুই কি হস না? অদাই বেশ সময় দে শয়তাইন্না লত ফাইয়ে। এহর হতা হদ্দে, শয়তাইন্নাত্তু বলে তওবা গইত্তো মনে অইয়ে, গম অই যাইতো চার শয়তাইন্না ইয়া, আর বলে শয়তানি ন গরিবো। তে কেন গইল্লে শয়তাইন্নার তওবাগান বলে অনে কবুল গরিবা দে, ইয়ান এক্কা হইতো কই। আল্লাহ হদ্দে অয় নাকি, এব্বে 1 মিনিটর মাঝে ইতার তওবা কবুল গরিম আঁই। শুধু 1 মিনিট। ক মিনিট? বাফ আদম আলাইহিস সালামর কবরত যাই যদি উগ্গা সইজদা গরে, ইতার সাফ গরি জীবনর মাফ গরি দি, ইতার দেশে মুকররব, তার তওবা অই যাইবো গই। মুসা আলাইহিস সালাম খুশিয়ে বঁয়াল বাইজ্জার বলে। অদে এনকা হাম অইলা। শয়তাইন্নারে যদি ইমানদার বানাই ফেলাই ফাইল্লে, গম গরি ফেলাই ফাইল্লে, আর দুনিয়ার মইধ্যে মাইনষে শয়তানি গরিবো নে? ন মাতো আ? শয়তান তো ফুরাই যাইবো, ইমানদার অই যাইবো, তওবা গরি ফেলাইবো। খুশি গরি আইস্যে। শয়তানে সই গরি বই থাকে, শয়তানে তো হই ফারে শয়তানিতে। হতা বুঝন না জানে। আচ্ছা, কেন? আঁর হবর কান হইলা নে? হদ্দে হইয়ি, হইয়ি, এব্বে ওয়ান টুর ব্যাপার। 1 মিনিট লাইবো দে তোত্তু শুধু। খুশির হতা। কি? দে বাফ আদম আলাইহিস সালামর কবরত যাইয়েরে উগ্গা সইদা গইত্যি। ইবা হতা অইল দে নি কিয়া? জিয়াতা আদমরে সইদা ন গরি যাই, আইজ্জা মরা আদমরে মেডির ভুতরে সইদা গরি না, আঁর দ্বারা সম্ভব না। ومن يضلله فلا هادي له। আল্লাহ যারে গুমরা গরে, হিতারে দুনিয়ার মইধ্যে হনিক্কা হেদায়েত দি ফারিবো না। তো শয়তাইন্নাত্তু এলম খুব বেশি আছিল, মগর কি ন আছিল? আল্লাহর মোহাব্বত ন আছিল। আল্লায় হইলে মাইনতো মনে ন হয়, মোহাব্বতর হারনে মানে দে, অয় নে? মোহাব্বতর মাইনষে যদি হইলে যেন হয় এন মানিবল্লা তৈয়ার। নাকি ন? এতল্লা আল্লাহর ওলি অলে ফরমাদ্দে, از محبت تلخ شیرین شود، از محبت تلخ شیرین شود، وز محبت شاه بنده می‌شود। মোহাব্বতর হারনে তিতা জিনিস বলে মিডা অই যাগই মাইনষত্তু। মোহাব্বতর হারনে বাদশা ফইয্যন্ত উগ্গা বাঁদির গোলাম বনি যাগই, সুবহানাল্লাহ। বাঁদিররে মোহাব্বত গইল্লে বাঁদিয়ে যেন হয় এন চলে। কিয়র হারনে? মোহাব্বতর হারনে। এতল্লা আঁরাত্তুন আল্লাহর হুকুম মানিবল্লা এক নম্বরত আল্লাহর মোহাব্বত অন্তরর মাঝে সৃষ্টি গরা ফরিবো। নবীর তরিকা মানিবল্লা নবী আলাইহিস সালামর মোহাব্বত লাইবো। হতা বুঝি ফাইজ্যি নে? দুইয়ান জিনিস শুধু আঁরা শিখি। এক্কান আল্লাহর মোহাব্বত হাসিল গরি, আর এক্কান নবী আলাইহিস সালামর মোহাব্বত, কোরআন হাদিসর মোহাব্বত গরি। এলা মোহাব্বত যেত্তে আই যাইবো গই, জাম মারানি আইবো, আঁরাত্তু হাম গরানি আইবো। ন মাতো হা, হাম গরিবার সময়ত বেদাতর তরিকা ন হনো, ইয়ান অলা হন্নান নবীর তরিকা, হন্নান গাইর কওমর তরিকা, ইয়ানরে ফরক গরি গরি যেত্তে চলি ফাইজ্যুম, ফত্যি হামর মাঝে আল্লাহর জাতে পাকর লগত থাইয়ুম। সুবহানাল্লাহ। যেমন আল্লাহর ওলি অলে ফরমার, بعلم الله راه خدا از دو قدم بیش نیست، بعلم الله راه خدا از دو قدم بیش نیست، یک قدم بر نفس خود نه دیگر بر کوی دوست। অদে আল্লাহর এলমর কসম গরি হইদ্দে, শপথ গরি হইদ্দে, ও আল্লাহ তুয়াইন্না মানুষ অল, বেশি চেষ্টা গরা ন ফরিবো, বেশি মেহনত গরা ন ফরিবো। শুধুমাত্র দুয়া হামর মইধ্যে তুই আল্লাহরে লত পাবি, সুবহানাল্লাহ। হ হামত? হ হামত? یک قدم بر نفس خود نه دیگر بر کوی دوست। এক নম্বরর মইধ্যে উগ্গা হাই মারিবি দে, নিজর মনর উঅরে, নফসর উঅরে উগ্গা হাই মারা ফরিবো। নফসরে ঠেঙর তলে গরি ফেলা ফরিবো। মনে হয় দে ন চলা ফরিবো। হতা বুঝি ফাইজ্যো নে? বল খেলা চাইবল্লা, বল খেলা চাইতো হনে হদ্দে, মনে হদ্দে, ন মাতো হা, তাস খেলাইবল্লা হনে হদ্দে, ছক্কা খেলাইতো হনে হদ্দে, জুয়া খেলাইতো হনে হদ্দে। এ মন হদ্দে যিয়ানে হরা দুনিয়ার অবৈধ জিনিস অল, নাজায়েজ হারাম জিনিস অল, মনরে যদি ঠেঙর তলে গরি ফেলাই ফারস দে অইলে, মনে তোররে হুকুমত গরি ন ফারে দেইল্লা গরি ফারস দে অইলে, یک قدم بر نفس خود نه, আর তুই মন মজিন যেত্তে ন চলিবি, আল্লাহর কোরআনর হতা, হাদিসে পাকর হতা যেত্তে, উলামায়ে কেরামর হতা লইয়েরে তুই চলিবি, دیگر بر کوی دوست। দুই নম্বর হাই মারিবি দে ইবা, ডাইরেক্ট আল্লাহর কুলত যাই ফরিবি, সুবহানাল্লাহ। হেতল্লা আঁরাত্তুন আল্লাহরে লত ফাইতে, আঁরাত্তুন আল্লাহর মোহাব্বত লাইবো নে? ন মাতো আ? অবাজি, আঁরাত্তু আল্লাহ হইলে ইন অসম্ভব কথা হুজুর। ইন বেইতি ফাগলর মতো। হেতল্লা আল্লাহর আলে বড় ফরমাদ্দে, محبت محبت تو کہتے ہیں لیکن، محبت محبت تو کہتے ہیں لیکن، محبت نہیں جس میں شدت نہیں ہے، محبت کا زمانہ پرانا ہے لیکن، محبت نہیں جس میں جدت نہیں ہے۔ মহব্বত গইল্লে খেলাইন্না মহব্বত ন অইবো, হাজে বাজে মহব্বত অওয়া ফরিবো। ন মাতো আ? যেইল্লা হাজে বাজে মহব্বত হযরতে সাহাবায়ে কেরাম রাদিয়াল্লাহু তাআলা আনহুম আজমাইন গরি দেখাইয়ে আঁরারে, দুনিয়ার মধ্যে হাজার হাজার মেসাল আছে। হযরতে সাহাবায়ে কেরাম রাদিয়াল্লাহু তাআলা আনহুম আজমাইন মহব্বত গইজ্জে দে আল্লাহরে, গইজ্জে নে? এই ধরনর মহব্বত গইজ্জে দে, এগ্গুয়া সাহাবীর মনত্তু আর উগ্গুয়া সাহাবীরে দুশমনে তলোয়ার লই কুম মারি দিয়ান গরি ফেলাইদ্দে নিজে শুদ্ধ চোগে চাইরি, তও মুমিক্কা জাত আছিল কিয়ল্লা, হাডি ফেলাইবো দে হইয়ো ফারে, তারফরও কালা মুমিক্কা গিয়ে মহব্বতর মাঝে জান দি দি মহব্বত অইনে, আল্লাহর জাত পাকর মহব্বতর কারণে হিবা নিজর জান উদ্দা দিবল্লা তৈয়ার অইয়ে, সুবহানাল্লাহ। হেতল্লা আল্লাহ আল্লাহর রসুলর মহব্বত দিলর মাঝে জুড়াই ফারিয়ুম নি ইনশাআল্লাহ? ন মাতো? আল্লাহ আল্লাহর রসুলর মহব্বত জুড়াইয়ুম, ইয়ার ফরে এলম জুড়াইয়ুম, আল্লাহর নবীর তরিকা শিখিয়ুম। আল্লাহর নবীর তরিকা শিখিবল্লা, মহব্বত গরিবল্লা। কোরআন শরীফর মধ্যে আল্লাহ ফরমাদ্দে, "কুল ইন কুনতুম তুহিব্বুনাল্লাহ।" ও নবী সাব, তুঁই এক্কা হঅ, ও দুনিয়ার জগতর মানুষ অল, যারা ফইজ্জো ইমানর কলমা লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। তোঁয়ারা আল্লাহরে মহব্বত গরিবা নে? আল্লাহ হঅদ্দে কোরআন শরীফত, তুঁই আঁর বন্দা অলরে হঅ, তোঁয়ারা আল্লাহরে মহব্বত গরইয়া নে? ন মাতে। হন্না হন্না আল্লাহরে মহব্বত গরইয়া? আল্লাহরে মহব্বত গরইয়া এন্দিলা বন্দা হন্না হন্না? চাই। যারা আল্লাহরে মহব্বত গরিবা, হিতারারে আল্লাহ অর্ডার গরেদ্দে, "ফাত্তাবিউনি।" আল্লাহর নবী ফরমাদ্দে, ইয়া, আল্লাহরে মহব্বত গরইয়া বন্দা যিবা আছস, হিত্তু যদি আল্লাহরে মহব্বত গরস দে অইলে, আঁই নবীর এত্তেবা গর। তুই আল্লাহরে মহব্বত গরর নে ন গরর, আঁরা হই কেনে ফারিয়ুম? মহব্বত দেহা ন যা নাকি দেহা যা হইলা দে? তো দেহা ন যা দে জিনিস ইয়ান, তুই আল্লাহরে মহব্বত গরর নে নাকি ন গরর? হই ফারিবার ফরমান কি? ফাত্তাবিউনি। আল্লাহর নবী জনাব রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর এত্তেবা গর। আল্লাহর নবীর যদি এত্তেবা গরস দে অইলে বুঝিয়ুম দে তুই আল্লাহরে মহব্বত গরর। কেন গো? আল্লাহর জাতে পাকর মহব্বত কেনগরি গরে দে চাইয়ো আল্লাহর বন্দা অলে। হযরত আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহু আল্লাহর নবীল্লা সব সময় ইবার জান ফরান। আঁত্তু দুনিয়ার মাঝে তিন্না জিনিস বেশি ফছন্দ। সব সময় 24 ঘন্টা অনর ইক্কা চাই চাই থাকন, অনর চেহারা চাই চাই থাকন। 2 নম্বরর মধ্যে আঁত্তু যে সম্পত্তি আছে, টাকা ফইসা, ইন বেগ্গুন অনল্লা খরচ গরন। 3 নম্বরর মধ্যে আঁর মাইয়াফোয়ানর নেকাব মধ্যে থাকন। হযরত আবু বকর সিদ্দিকে হঅদ্দে। আর এদ্দিন্না রাতিয়া মুনাজাতর মধ্যে হাঁদি হাঁদি হঅদ্দে বলে, আল্লাহ রে, ও আল্লাহ, আঁই দে বেশি বিফদত ফরি গেলাম গই। কি? আঁত্তুন মনে হঅদ্দে, আঁত্তু যেদুন সম্পদ আছে, টাকা ফইসা আছে, ইন বেগ্গুন আল্লাহর নবীরে দিবল্লা। বেগ্গুন হারে দিবল্লা? কিন্তু আঁই দিতে এহন হলত বাইজ্জি, দি ন ফারির। হঅদ্দে কিয়া? আল্লাহর নবী রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরমাইয়ে দে, قال رسول الله صلى الله عليه وسلم: اليد العليا خير من اليد السفلى. উপরর হাত নিচর হাতত্তুন আরো ভালা। তো দইন্নার গান উঅরত্তু অইবো হাত, লইন্নার গান নিচত্তু অইবো। তো নবী আলাইহিস সালামরে যদি আঁই টাকা ফইসা মাল দৌলত দিলে, আর তাঁর গান উঅরত্তু নঅর, ন মাতে, আল্লাহর নবীর গান নিচত্তু নঅর। তো দইন্নার হাত যদি বেশি ভালা অইলে, লইন্নার হাতত্তুন আরো, আঁই আবু বক্করর হাত নবীর হাতত্তু আরো বেশি ভালা, এন নঅর নে? ন মাতে, আঁই আবু বক্করর হাত আল্লাহর নবীর হাতত্তুন আরো কখনো ভালা অই ন ফারিবো, ফারিবো নে? এতল্লা এহন কেনগরি মাল দিতাম, আঁর হাত উঅরত্তু কেনে গরিতাম, আঁর গানরে ভালা হাত কেনগরি বানাইতাম, আঁই তো হলত বাইজ্জি গেলাম গই, আঁর সসম্পদ আল্লাহর নবীর আঁত্তু দিতে এহন সমস্যা অইয়ে। ন বুঝন নাকি হতা? ও রব্বুল আলামিন, তুই এক্কান হাজ গরছ না। কি? আঁত্তু যেদুন টাকা ফইসা সসম্পদ আছে, ইন বেগ্গুন নবীর দিলর মাঝে তুই এইল্লা গরি দেছ না ইয়া। ও আল্লাহ, নবীর দিলর মাঝে এ হতা ঢালি দে দে। ও নবী সাব, আবু বক্করত্তু যেদুন টাকা ফইসা আছে, যেদুন সয়-সম্পদ আছে, ইবার ইন বেগ্গুন খরচ গরিবার সঅত আবু বক্কর মনে গরি খরচ ন গরিবা, নিজর টিঁয়া, নিজর সম্পদ বুলি মনে গরি খরচ গরিবা। অনর ফক্কত্তু যদি নবীর দিলর মাঝে হতাগান ঢালি দেও দে অইলে, আল্লার নবী আঁত্তু ফুছার গরা ছাড়া যদি অনে এক্কানা লই লই খরচ গরে দে অইলে, আঁই আবু বক্করত্তু দইন্না বানানো ফরিবো, আর আঁর গান উঅরত্তু ন অইবো, নবীর গান নিচত্তু ন অইবো, আঁর হাত নবীর হাতত্তু আর ভালা অইবল্লা দরহার ন অইবো। হতা বুঝা গেইয়ে নে? তইলে আল্লার নবীরে কেমন মহব্বত গইজ্জে ফন লাগে? ন বুঝো? আল্লার জাতে পাকে হিন্দিল্লা গরিয়রে নবীর মহব্বত অন্তরর মাঝে হাসিল গরিবল্লা, আল্লার জাতে পাকর মহব্বত হাসিল গরিবল্লা আল্লাহ বেগ্গুনরে তৌফিক দান গরক। এতল্লা মহব্বত যেত্তে মাঝে দরমর গরিবা, আল্লার জাতে পাকরে হলত বাজিবা। এক্কান কি? محبت میں مصیبت ہے، یہ قدرت کی حقیقت ہے، نہ مرتا ہوں نہ جیتا ہوں، عجیب حالت ہماری ہے۔ যারাত্তুন আল্লার মহব্বত থাইবো, ইবা মরত অইলে আল্লার নবীর তরিকা বাদ দিয়রে আর হনো তরিকা চাইবো নে, হঅ না? আল্লাহ মানা গইজ্জে বলে, নবীর তরিকার বিফরীত বলে, এন বুঝিলে আল্লার নবীর তরিকা বাদ দিয়ারো আল্লার মহব্বত যদি অন্তরর মাঝে থাকে দে অইলে, আজান দিবার ফোঁয়ারে ফোঁয়ারে বেচা কিনা বাদ দিয়রে মসজিদর মাঝে নমাজ ফইত্তো আই ফারিবো নে, হঅ চাই? হনে আনিবো দে? মহব্বতে আনিবো দে। এন্তু গাড়ি ভাড়া গরি, ফলনা জাগাত যর, দোসরা জাগাত যর, বন্ধুর দল অইবল্লা, জেরফোয়া চাইবল্লা, বিয়াই চাইবল্লা। কিয়া লই যাদ্দে? তোঁয়ারে মহব্বত লই যাদ্দে। আল্লার মহব্বত যদি তোঁয়ার অন্তরর মাঝে আছে হইলে, বাজারত আছে কিনা, বেচা কিনা বাদ দিয়ারো, এই লাফর হামিন বাদ দিয়ারো, তরাতরিত্তু তরাতরি আজান ফুনিবার সাথে সাথে, এত্ত মাঝে বেগ্গুন বাদ দি, তখন আল্লার ঘর মসজিদর মাঝে আইয়েরে হাজির অওয়ার হইতো না। ইয়া অন্নে নঅর, নঅর কা? আল্লার মহব্বত আঁত্তু বেশি আছে এন হঅর, হাজা হারবার হদ্দে নঅ, নঅ, আঁত্তু মালর মহব্বত বেশি দে। মালর মহব্বত বেশি দে। জনাবে রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমাদ্দে, عن عمرو بن عوف رضي الله تعالى عنه قال، قال رسول الله صلى الله عليه وسلم، فوالله لا الفقر أخشى عليكم، ولكن أخشى عليكم أن تبسط عليكم الدنيا كما بسطت على من كان قبلكم فتنافسوها كما تنافسوها وتهلككم كما أهلكتهم. رواه البخاري. হযরত আমর ইবনে আউফ রাদিয়াল্লাহু তাআলা বর্ণনা গরের, ইমামুল আম্বিয়া জনাবে মুহাম্মদ মুস্তাফা সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমাদ্দে, فوالله لا الفقر أخشى عليكم, আল্লার কসম গরি হইদ্দে, আঁই সওন গরি হইদ্দে। আল্লার নবী জীবনত মিছা হতা হইয়ে নে? ন মাতো। তারফরেও শপথ কিয়া গরের? বেশি গরি দামি বানাদ্দে হতারে। فوالله لا الفقر أخشى عليكم. ও আঁর উম্মতর মরত এবং মাইয়াফোয়া, জীবনর মাঝে তোঁয়ারা গরিব অইবা দে, মুহতাজ অইবা দে, ইয়ানর সম্বন্ধে আঁই এক ফোঁটা ভয় ন গরি, ন ডরাই। فوالله لا الفقر أخشى عليكم. তোঁয়ারার সম্বন্ধে গরিব অইবা দে, মুহতাজ অই যাইবা গই দে, এক ফোঁটা আঁত্তু ডর ন লার। ولكن أخشى عليكم أن تبسط عليكم الدنيا. কিন্তু আঁই ডরাইদ্দে হন্নান গুবারনি, নবী আলাইহিস সালামে হদ্দে, তোঁয়ারাত্তু দুনিয়ার নিয়মর বার অই যাইবো গই। বেশি ধনী অইবা, গরিব তং গরিবা, ফইসা হরি বেশ জুড়াই ফেলাইবা, হে সম্বন্ধে আঁত্তু ডর লাদ্দে। ولكن أخشى عليكم أن تبسط عليكم الدنيا كما بسطت على من كان قبلكم. যেইল্লা তোঁয়ারার আগর আগর মানুষ কারুন ওগাইরাত্তু বেশি সম্পত্তি অইয়ে আরো, সয়-সম্পত্তি হিনে আগর মাইনষরে যেন হালাক গইজ্জে, তোঁয়ারারেও فتنافسوها كما تنافسوها. হিতারা সম্পত্তিল্লা বাড়াবাড়ি দিয়ে, সম্পত্তির উজু বেশি মহব্বত গইজ্জে, তোঁয়ারাও টিঁয়া ফইসাল্লা, সয়-সম্পদল্লা, হেঙ্গুরি বাড়াবাড়ি দি মহব্বত গরিবা। وتهلككم كما أهلكتهم. আগর মাইনষরে যেন সম্পদে হালাক গইজ্জে, তোঁয়ারারেও হালাক গরিবো। ইয়া বাফে আঁই ডরাইদ্দে, গরিব অইবা দে, মুহতাজ অইবা দে, হাইতো ন ফারিবা দে, উয়াস থা ফরিবো, তিরাস থা ফরিবো। হে সম্বন্ধে আল্লার কসম গরি হইদ্দে, আঁই ন ডরাই। তইলে আঁই ব্যবসা ন গরিলে, নামাজর টাইম মাঝে বেচাকিনা ন গরিলে, নামাজর টাইম মাঝে দুনিয়ার হাজ ন গরিলে, আঁই গরিব অইয়ুম নে? আল্লার কসম গরি হদ্দে, আল্লার নবী গরিব ন অইবো বুলি। তুঁই কেনগরি আল্লার নবী তোরে বেশ বুঝাইয়্যো, আঁই নামাজর টাইম মাঝে যদি বেচাকিনা বাদ দি, আঁই ফইসা হামাই ন ফাইজ্জুম, আঁত্তু ফইসা হম অইবো, আঁই গরিব অইয়ুম, হন আক্কলে বুইজ্জস ক ইয়ান, তুই এনগরি বুঝাইয়া হত্তে অইয়স। ইতে যদি বুঝাইয়া ন হলাইলে, হিতাত্তুন আজানর ফোয়ারে ফোয়ারে বেচাকিনা বন্ধ গরা ফইত্তো নাকি ন ফইত্তো ক? ন মাতো কা? ফইত্তো। ইয়া ইতে বুঝের নে? ইতে কি হর? বেচাকিনা বাদ দি নোয়াজ ফইত্তো গেলে 10,000 টিয়া, 20,000 টিয়ার বেচাকিনা হমি যাইবো গই। হে এতবারে আঁত্তু লাভ হম অইবো, আঁত্তু ফইসা কড়ি হমি যাইবো। এন হদ্দে নে? আল্লার নবী তো আল্লাহ গরি হইদ্দে, তোত্তু মুহতাজ ন অবি, ফইসা বেশি অইবো তোত্তুন। আল্লার নবী শপথ গরি হর। তুই কেন ভিতরে বেশি বুঝিস? এতল্লা যেদুন মানুষ অলে আল্লার মহব্বতর দাবি দাওয়া গরে, কিন্তু নমাজর টাইম অইলে আল্লার ইক্কা ন যা, দুনিয়ার ইক্কা যাই যাইতা, মানুষ ইন গালর চামড়ার গালে হদ্দে আল্লার মহব্বত, হাজা হারবারে হন নে? ইন বেগ্গুন আল্লার বিয়াদব অল। বিয়াদব অল। বিয়াদব বলে বিয়াদবি গরিলে শুধু শাস্তি বিয়াদবে ফাদে ন, আদব আলার ফিডর শাস্তি আই যাইবো। যেমন আল্লার ওলি অলে ফরমার, "বেআদব তনহা ন খুদ রা দাশতে বদ, বলকে আতিশ দর হামা আফাকে জদ।" বিয়াদবি বিয়াদবি গইত্তে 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 আল্লাত্তু গুস্সা উডিবো, জবিনরে হদ্দে এনগরি হাবি হাবি সাফ গরি গলাই ফেলাইবো বেগ্গুন। বিল্ডিং আনর মধ্যে 10 তলার মধ্যে তিন তলা ভালা মানুষ ওলি অক্কল, আর আষ্ট তলাগুন বিয়াদব দে। এই আষ্ট তলা বিয়াদবর কারণে আদব আলা তো ডুবি গিয়ে। গুস্সা উইট্টে দে আল্লাত্তু। আল্লাত্তু গুস্সা উডিলে তাইতে ভূচালর গজব দে। গুস্সা উডিলে তাইতে তুফানর গজব দে। গুস্সা উডিলে তাই তাই কেন হ, বিভিন্ন ধরনর আল্লার গজব অক্কল আইয়ে নে। গুস্সা উডিলে আল্লাত্তু। মগর ও মঅতর ফরে অঢাকর ফিষ্টার মাঝে গেলে ওয়া, হেডে এডে দুনিয়ার মাঝে বিয়াদবি ন গরে দে হদুন আছে দে ওয়া, বিয়াদবির লাস্টির মাঝে শাস্তি হাই গিয়ে দে, হিতারারে আল্লার জাতে পাকে বাছি বাছি আবার এ ফরিষ্কারি বকশিস দান গরিবো, সুবহানাল্লাহ। কেন হ? হেতল্লা আল্লার ওলি অলে ফরমাদ্দে, দুনিয়ার মাঝে তোঁয়াত্তুন শান্তি ফাইতো মনে হইলে, عقل ہے تیری سپر، عقل ہے تیری سپر، عشق ہے شمشیر تیری۔ عقل ہے تیری سپر، عشق ہے شمشیر تیری، میرے درویش خلافت سے جہاں گیر تیری۔ ماسوی اللہ کے لیے آگ ہے تکبیر تیری، تو مسلمان ہو تقدیر ہے تدبیر تیری۔ আল্লাহু আকবার। আল্লামা ইকবাল রহমতুল্লাহ ফরমাদ্দে, عقل ہے تیری سپر، عشق ہے شمشیر تیری۔ আকল হদ্দে ইয়ান তল্লা, দুশমনর দুশমনিত্তু বাঁচিবল্লা আল্লাহ এক্কান তোরে ঢাল দিয়ে দে। দুশমনে যেন তলোয়ার মাইল্লে, এডে সেনা অক্কলর এ সিনার মাঝে এত্ত সেট্টা এক্কান দেইক্কো না? ন মাতো ওয়া? গুলি মাইল্লে ন গলিবল্লা সিনাত্তুন, মাথার মাঝে হচ্ছফর চাঁরার ডইল টুইক্কা উগ্গা দিয়ে দে, এডে গুলি মাইল্লে ন ফসিবল্লা। হেতল্লা দুশমনর গুলিত্তু বাঁচিবল্লা, শয়তানর দোহাত্তু বাঁচিবল্লা। আর কেনগরি চলিলে তুই বাঁচি ফারিবি, মানে আমল হেফাজত গরি ফারিবি। عقل ہے تیری سپر، عشق ہے شمشیر تیری۔ মুমিক্কা দুশমন হতম গরি কেনগরি যাইয়ুম, অন্তরর মাঝে রব্বুল আলামিনর মহব্বত যত তা অইলে, এত মাঝে দুশমনরে তো তুব্বই ন লাইবো, দুশমনরে ডর ন লাইবো, যদি অন্তরর মাঝে আল্লার জাতে পাকর মহব্বত জুড়ে ফেজ্জত দইলে। হেতল্লা শুরুত্তু কি হইলাম? মহব্বত তা ফরিবো। ফারিবো না ইনশাআল্লাহ? যদি অন্তরর মাঝে মহব্বত থাইলে, যে শীত অইবো, শীতকালে উডিয়েরে উজু বানাই মসজিদত আই ফারিবো নে? আল্লার মহব্বত আছে যে মানুষ, হইছে না? যেন গরম অইবো, গরম মাঝে হিন্দিল্লা আল্লার ফরজ আদায় গরি ফারিবো নে? যেন ফরিক্কা বেচাকিনা অইবো, হিবাত্তুন টিয়া ফইসার মহব্বত বাদ দিয়ারো আল্লাহ এবং আল্লার রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর মহব্বত আছে দে অইলে, ইন বেগ্গুন বাদ দিয়ারো আল্লার ঘর উজু আই ফারা ফরিবো নে হজাই? ও মুসলমানর মরদফুয়া দে মাইয়াফুয়া, جہاں میں ہے عبرت کے ہر سو نمونے، مگر تجھ کو اندھا کیا رنگ و بو نے۔ کبھی غور سے بھی یہ دیکھا ہے تم نے، جو معمور تھے وہ محل اب ہیں سونے۔ جگہ جی لگانے کی دنیا نہیں ہے، یہ عبرت کی جا ہے، تماشا نہیں ہے۔ তুই হন লর্ডম্যান অইয়স দে, তুই হন ডন মানুষ অইয়স দে, হত লক্ষ টিঁয়ার মালিক অইয়স দে তুই, তত্তুন আরো বড় বড় ধনী অল, তত্তুন আরো বড় বড় হাবিল হোসেন অল, দুনিয়ায় আছাড় মারি মারি তরে আছে ধ্বংস গরি, তুই হই ফারস নে, এনগরি কা উড়র, বেশি দিন ন উড়িবি তুই, হেনগরি কা উড়র। হতা বুঝন না হজানে, তরে উলামায়ে কেরাম অলে মজাই আনি ন ফারে, মুরব্বি সুরব্বি তরে মজাই কিয়া ন ফারে, তুই জীবনর মাঝে তাস খেলা বাদ কা দি ন ফারর, ছক্কা খেলা বাদ দি কিয়া ন ফারর, ক্যারাম বোর্ড খেলা বাদ দি কিয়া ন ফারর, সব দেশে তাস খেলা বাদ দি কিয়া ন ফারর, বল খেলা সব বাদ দি কিয়া ন ফারর, মন্দিরত দেশে বড়ি খেলা সব বাদ দি কিয়া ন ফারর, মুসলমানর ফুয়া ন তুই। এতল্লা হদ্দে, عقل ہے تیری صبر، عشق ہے شمشیر تیری، میرے درویش خلافت سے جہانگیر تیری۔ দুনিয়ার মধ্যে মানুষরে তোর তুল্য বানাইতে মনে হইলে ফাওয়ার লই বানাবি দে ন। হযরত আবু বকর সিদ্দিকে ফাওয়ার লই বানাইয়ে দে নে নাকি আখলাক লই? আল্লাহর নবী ফাওয়ার লই বানাইয়ে দে নাকি আখলাক লই? ন মাতো ওয়া, এতল্লা খেলাফতর তরিকা তুই এখতিয়ার গর হয়। এতল্লা হদ্দে, عقل ہے تیری صبر، عشق ہے شمشیر تیری، میرے درویش خلافت سے جہانگیر تیری۔ আল্লাহু আকবার। আল্লাহর জাতে পাকে, چاہتے سب ہیں کہ ہوں عوج ثریا پہ مقیم، پہلے ویسا کوئی پیدا تو کرے قلب سلیم۔ দুনিয়ার মাঝে বেগ্গুনত্তু তুয়াঙ্গর অইতো মন, বেগ্গুনত্তু ধনী অইতো মন, বেগ্গুনত্তু বড় বড় সাফ অইতো মন, কেন মন অয় নে? হনিক্কাত্তু হনিক্কার তুল্লা চলিতো মন নাই, ন মাতো কা, হনিক্কাত্তু গরিব থাইতো মন নাই, বেগ্গুনত্তু ডঁর অইতো মন ন। আল্লাহর ওলি ফরমাদ্দে, پہلے ویسا کوئی پیدا تو کرے قلب سلیم۔ তুই আগে এক্কান কলবে সলিম জোড়া গই। কি জোড়াইতে বলে? কলবে সলিম, শুধু কলব ন, কলব তো গুরুত্ব আছে। কলবে সলিম জোড়া গই। যে কলবে সলিমর হতা আল্লাহ কোরআন শরীফর মধ্যে ফরমাইয়ে, يوم لا ينفع مال ولا بنون إلا من أتى الله بقلب سليم। ও মুসলমান মরদ এবং মাইয়াফুয়া, এন এক্কান দিন আইয়ের সামনেত্তু, যে দিনর মাঝে যেত ডঁর মানুষ লর্ডম্যান অইবি গই, টাকা পয়সা যেদুন থাইবো তক গই, তোর টাকা তোর হাজত ন আইবো, তোর ফুয়া বউ চাইরগো হান গইজ্জস, এক ফুতত্তু 10 হাত ধরে মরদ, চাইর দশে 40 আছে, উগ্গো হাজত ন আইবো। يوم لا ينفع مال ولا بنون إلا من أتى الله بقلب سليم। কিন্তু আল্লাহর জাতে পাকে বলে, হনো বন্দারে কলবে সলিম হদ্দে ইয়ান দিয়ে দে অইলে, কলবে সলিম ইয়ান কিয়ামতর মাঠর মধ্যে হাজত আইবো দে। হেতল্লা কলবে সলিম জোড়া গই, দাগ ছাড়া কলব, গুনার দাগ ন লাগে দে হিন্দিল্লা, যিয়ানর মধ্যে আল্লাহর জাতে পাকর মহব্বত আছে দে হিন্দিল্লা কলব জোড়া ফাইজ্জে দে অইলে, হেতর মধ্যে শরীয়ত মজিন, আল্লাহর নবীর তরিকা মজিন চলতে আঁত্তু বড় ন অইবো, আল্লাহর মহব্বত থাইলে তরিকা অনুযায়ী যাইয়ুম, ফত্যি যিয়ান গরি ইয়ান আঁত্তুন দেশে গ্রহণযোগ্য, আল্লাহ কবুল গরে দিল্লা বনিবো। আল্লাহর জাতে পাকে আল্লাহর মহব্বত অন্তরর মধ্যে জুড়াইবল্লা, নবীর এত্তেবা গরিবল্লা বেগ্গুনরে তৌফিক দান গরুক। কোরআন শরীফত আল্লাহ অর্ডার গরের দে, قل إن كنتم تحبون الله فاتبعوني। হার এত্তেবা গইত্তে বলে? নবীর এত্তেবা গরো। নবীর এত্তেবা গরিলে আল্লাহু আকবার। হতা বেবাড়ি, আল্লাহর কোরআন শরীফ নবীর এত্তেবা হতে বেশি হতা আছে। আল্লাহর নবী ইমামুল আম্বিয়া জনাবে মুহাম্মদ মুস্তাফা সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর এত্তেবা গরন মানি আল্লাহর নবী হানা ফিনা হাইয়ে নে নাকি ওয়াইসা থাইক্কে দে গেছে জীবনভর? ন মাতো ওয়া? কেনগরি হাইয়ে? এন্দিলা টেবিলর মাঝে বিছাই, চেয়ারর মাঝে বই, বাঁ হাতে শামিল লই, এনগরি হাইয়ে দে না? কেনগরি হাইয়ে আল্লাহর নবীর তরিকা তুই জানস না? তুই এনগরি কেন এলালি মুসলমানর ফুয়া? এন্দাসে ইংরেজর ফুয়া কত্তুন এলি তো তুই? তরিকা মুসলমানর কুন বাদ দিয়রে, ইংরেজর তরিকা তোর ঘর কেলা গরাইয়স। আল্লাহর নবী জনাব রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম টুপি মাথাত দিয়ে না এন মাথাত দিয়ে? মুসলমানর ফুয়া এক্কা মাথাত দস। আল্লাহর নবী জনাব রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ডেন আতে হাইয়ে নে বাঁ আতে হাইয়ে? তুই বাঁ আতে কা হস? হদুন আছে দে শাইস্তা গলা দে বলে ভাত খাইছে, বলে হুঁয়া তুই বাঁ আতে এঙ্গুরি এঙ্গুরি শামিল, শামিল দুই দুই শামিল। বাঁ আতে কা লর, হর ডেন আতর মধ্যে ভাত খসরা বুঝি, খসরা গাল গলা দিবা না তো তুই। ভাত কদ্দে খসরা গালর মধ্যে ন হর। এই স্বামী সত্যা বলি তোর জিরত পরিবারে। ন মাতো ওয়া। একজনে হদ্দে, দেন আতে ফানির গলস ধরিলে গলসর মইধ্যে হচরা ফরিবো। কিন্তু বাঁ আতে ধরদ্দে অইলে নবীর সুন্নত হচরা অইবো। গলস হচরা গইল্লে ভালা অইবো নে, নবীর সুন্নত হচরা গইল্লে ভালা অইবো? ন মাতো কা? ও মুসলমানর ফুয়া, গলস হচরা অইলে ধুইলে ফরিষ্কার অই যাইবোই। নবীর সুন্নত হচরা অইলে হাইল্লা কিয়ামতর মাঠর মইধ্যে তুই নবীর সুয়ারিশ ন ফাবি দে ননে? এতল্লা নবীর এত্তেবা বেশি দরকারি ন না? قل إن كنتم تحبون الله فاتبعوني। ইমামুল আম্বিয়া জনাবে মুহাম্মদ মুস্তাফা সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর যেদুন তরিকা আছে, এক্কান এক্কান আঁরা তুয়াই তুয়াই মানি না? সাধারণ মসজিদর মইধ্যে ঢুকিবার সঅত আইয়্যে দে ইতারা আরিয়া, মসজিদর মইধ্যে দেন ঠেং দি গলিবো নাকি বাম ঠেং দি গলিবো? দেন ঠেং দিয়েরে গলিবো। ইয়া দেন ঠেং দি গলে নে বাম ঠেং দি গলে জানিলে নে, ইন্দু ন জানে দে, আল্লাহু আকবার। হ্যাঁ? ফত্যি এক্কে আল্লার নবী জনাব রসুল উলঙ্গা লেন্ডা থাইতো নাকি হঅর চোয়ার ফিনতো? ন মাতে। হঅর চোয়ার ফিনতো নে হইদ্দে? তো হইল্লা ফিন্দে? তুয়াইয়েরে তুই শিক্কস নে, আমল গইজ্জস নে? এতল্লা নবীর তরিকা হঅর চোয়ারর মাঝে মানা ফরিবো। আল্লার নবীর মাথার মাঝে চুল ফুট্টিল দিন কেনগরি হাইট্টে, কেনগরি রাইক্কে? তুই শিক্কস নে, নবীর তরিকা তত্তু আছে নে? আল্লার নবীর চাইমর মাঝে দাড়ি আছিল দিন কেনগরি রাইক্কে দে, হদ্দুর রাইক্কে দে, ই শিক্কস নে, তুই মাইন্নস নে? ফত্যি এক্কান তুই নবীর তরিকা, إن كنتم تحبون الله فاتبعوني। ও আঁর বন্দা অক্কল, আল্লার জাতে পাকরে মুহাব্বত গরদ্দে অইলে আল্লার নবীর হতা হবার দে, এত্তর মাঝে তোঁয়ারা আল্লার নবীরে মুহাব্বত গরদ্দে ইয়ানর ফরমান, ইয়ানর দলিল অইয়্যে দে আল্লার নবীর এত্তেবা গরা, আল্লার নবী চইল্যে দে হেনগরি চলা। আল্লার নবী জনাব রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে জীবনর মাঝে জুয়া খেলাইয়্যে নে? তুই কিয়া খেলস? জনাব রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমাদ্দে, قال رسول الله صلى الله عليه وسلم، من لعب بالنردشير, যে হনো উগ্গা মানুষ কি খেলা হদে, ক্যারাম বোর্ড খেলা, ছক্কা খেলা, মক্কা খেলা, জুয়া, টিঁয়া ছাড়া জুয়া খেলা, টিঁয়ার গদে হারাম নি 1 নম্বর। টিঁয়া ছাড়া জুয়া খেলাইবো, হিতার হাতরে বলে, فكأنما صبغ يده بلحم الخنزير ودمه، رواه مسلم। সহিহ মুসলিম শরীফর হাদিস। হিতার হাতরে বলে শুয়রর রক্ত দিয়েরে, শুয়রর গোস্ত দিয়েরে রঙাইলে নাফাক গইল্লে যেইল্লা নাফাক অইবো, জুয়া খেলার হাত এইল্লা নাফাক অইবো, হদে নাউজুবিল্লাহ মিন জালিক। টিঁয়া ছাড়া জুয়া খেলাই দিন তো। নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে জীবনত জুয়া ন খেলা। নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরিয়ার খুশুরি বেলে মাফ গরি দিয়ে দে না আছে? কি গরি দিয়ে দে? হত্তর বড় বড় খুশুরি মাফ গইজ্জে। হযরত হাতিব বিন আবি বালতাআ রাদিয়াল্লাহু তাআলা আনহু উগ্গা সাহাবী। কি নাম? হাতেব। হাতেব বিনে আবি বালতাআ, আবি বালতার ফুয়া, সাহাবীর নাম হাতেব। হুজুরে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম যেতে 7 বছর ফরে 8 বছর অইয়্যে মদিনা শরীফ। হ বছর চলে? মক্কা শরীফর মাঝে যুদ্ধ গইত্তো যাইতো মনে আল্লার নবীত্তুন। মক্কা শরীফর মাঝে যুদ্ধ গইত্তো যাইবল্লা সাহাবায়ে কেরামরে ডাকাইয়েরে বিয়াগ্গুন লই ফরামর্শ গইজ্জে। অত যুদ্ধত যা ফরের, আল হাতিয়ার, ফইসা কড়ি সব তৌফিক, হাত্তু কি আছে বেগ্গুন সুন্দর গরি যুজা গরো, ইয়ান তো হদ্দিন ফরে যুদ্ধত নিয়লিমা, কিন্তু হড়ে যুদ্ধত যাইয়ুম, জাগাগান হনিক্কারে ন হঅ আইজো। নবী যিক্কা যাইক্কা যাইবো দিরিয়া। হতা বুঝাই ফাইজ্জি নে? ন মাতো কা? কিন্তু এডে হদুনে হদুনে জুবানে ফাড়িয়রে ন হইয়্যে হড়ে যাইবো দে হতাগান। হালতে অবস্থায় বুঝি ফাইজ্জে মক্কা শরীফ যাইবো দে ইয়ান। হের ভিতরে উগ্গা সাহাবী হযরত হাতেব বিন আবি বালতাআ রাদিয়াল্লাহু তাআলা আনহু চিঠি এক্কান লেখেদ্দে মক্কার নেতা কেতা বড় মাইনষরে, ও মক্কা শরীফর নেতা কেতা বড় বড় মানুষ অলিয়া, আল্লার নবী মুহাম্মদুর রাসূলুল্লাহ হতদিন ফরে ফরে তোঁয়ারা মক্কা শরীফর মইধ্যে লড়াই গইত্তো আইবো, যুদ্ধ গইত্তো আইবো, তোঁয়ারা হুঁশিয়ার থাকো, ফরস্তুতি লই তৈয়ার অও নবীর লই মোকাবেলা গরিবল্লা। হতাগান কি গম হইয়্যে নাকি হরাফ হইয়্যে? নবী আলাইহিস সালামর হতা বেঈমানরে জানাই দিয়ে দে ইয়ান হরাফ গইজ্জে নে গম গইজ্জে? কেন হঅ? ইন হনো ইনসানে হই ন ফারে চিঠি এক্কান লেখি। নবী আলাইহিস সালামর গুফন হতা, ভেতর হতা। নবী আলাইহিস সালামে মক্কা শরীফ যুদ্ধ গইত্তো যাইবো দে হনিক্কারে জাহের ন গরে। মাইয়াফুয়া উগ্গারে দিয়ে চিঠিয়ান মক্কা শরীফ ফাঠাই দিয়ে সাহাবী। মাইয়াফুয়া চিঠি লই যারগই। উডর সোয়ার অই হদ্দুর গিয়ে, আল্লাহর নবী জনাবে রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর দরবারত আল্লাহর ফক্ষত্তু ওহি আইস্যে দে হন্দিল্লা, ও নবী সাব, অনর গোফন কথা ব্যর্থ অই যার গই। মক্কার মাইনষরে খবর দি ফেলাইয়ে, ফলানা অমুক জাগার মইধ্যে রওজাতুল খাখ হদ্দে জাগা ইয়ানত উগ্গা মাইয়াফোয়া আছে, মাইয়াফোয়াত্তু এক্কান সিঁড়ি আছে, তরাতরি মানুষ দি ফেরাইয়োরে মাইয়াফোয়াত্তু সিঁড়িগান চেক গরি লই আইতে হ। নইলে গোফন হতা ব্যর্থ অই যাইবো, মামলা বিদেশ অইবো। জনাব রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম হযরত আলী সাব তারা তিনজনরে ডাহাই তরাতরি বেশি তেজালো ঘোঁড়া দিয়ারো দুঁরি যও তোঁয়ারা। রওজাতুল খাখর মাঝে যাইয়েরে ফোঁছো গই। হেডে উগ্গা মাইয়াফোয়া লাভ ফাইবা, উডর উঅরে সোয়ার অইয়া, চেক গরিবার তক্কান সিঁড়ি থাইবো, সিঁড়িগান লইয়ো গই। ইতারা তিনজন জোরে চালাই গিয়ে। যাতে মাইয়াফোয়াগ্গা লাভ ফাইয়ে বরাবর রওজাতুল খাখর মাঝে। মুনতু যাইয়েরে ওসিওয়ালা ইবারে, এ মাইয়াফোয়া, সিঁড়ি বাইর গর। হদ্দে কি সিঁড়ি? লাম্বা হতা ন কই, সিঁড়ি উন্তু আনত দিয়ান, এরি মক্কা শরীফ দিয়ান। হদ্দে আঁত্তু হনো সিঁড়ি নাই। সিঁড়ি আছে নি আর আল্লাহর নবী জনাব রাসূল জীবনর মাঝে মিছা হতা ন কয়। হেতল্লা মক্কার কাফের অলে নবী আলাইহিস সালামরে হক্কল ধরনর গাইল দি ফাইজ্যে, কাজেব বুলি হইয়েরে হনো বেডিফোয়া গালাগালি গরি ন ফারে, মিছা হতা কইন্না কইয়েরে। জীবনত হনোদিন মিছা হতা ন কয়। একবার মিছা হতা হইয়ে বুলি হই উজরা দিল। হন্নান, মেরাজ শরীফত্তু আইয়েরে রাইতে রাইতে হেন্তু মক্কা হেরামত্তু বাইতুল মুকাদ্দাস গিয়ে, হেন্তু হাত আসমানত উইট্যে, হেন্তু সিদরাতুল মুনতাহা গিয়ে, হেন্তু আরশ মুআল্লাত গিয়ে, হেডে জন্নত বেড়াইয়ে, জাহান্নাম বেড়াইয়ে, এন গইজ্যে, সেন গইজ্যে, কিচ্ছা হইতে উদ্দা কতন গুডা রাইত লাইবো। ন মাতুয়া। আব্বার হদ্দে বিন্না হডে আইস্যে। মক্কা শরীফর মসজিদে হেরামর মাঝে আইস্যে বয়ান ন গরের নে। আবু জাহিল তারা বঙল বাইজ্জে রে। হ্যাঁ, জানা ধরা হাইবো দে মুহাম্মদর দাসে, মুহাম্মদগিরি, নবীগিরি। জিয়াতা মিছা হতা। ফইলা শুরুর মধ্যে আবু বকর সিদ্দিকরে হদ্দে, আবু বকর, তোর মানুষর ফাটি জিয়াতা মিছা হতা শুরু গইজ্যে, তুই হদ্দে গম বলি। হদ্দে কি হর আঁর ফাটিয়ে? হদ্দে রাইতর ভুতরে বলে বাইতুল মুকাদ্দাস গিয়ে, হেন্তু বলে আসমানত গিয়ে, এডে বলে সিদরাতুল মুনতাহাত গিয়ে, এডে আরশত গিয়ে, এডে জন্নতত গিয়ে, জাহান্নামত গিয়ে, হেন্তু এডে আইস্যে, এডে বলে নোয়াজ ফরাইয়ে, হেন্তু আব্বার এডে আইস্যে, লাম্বা কাহিনী হর। হদ্দে আঁর ফাটিয়ে হন নাকি ইল্লা? হদ্দে জিয়াতা ন বলে আইস্যে না, আঁরার মধ্যে হন আইস্যে না। জানা ফরিবো, আঁর ফাটিয়ে যদি ইন্দিলা হই থাকিলে, হামাহা সইত্য অইবো, সুবহানাল্লাহ। জীবনত মিছা হতা ন কয়। হেদিন লতি সিদ্দিক লকব অই গিয়ে, হযরত আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহু। বিশ্বাস গরিন না। আল্লাহর নবী হইয়ে দে অইলে সইত্য অইয়ে সইত্য 100%, মিছা 1% ধরি ফারিবো। হতা বুঝাই ফাইজ্যি না হজানে? আল্লাহর নবী ইমামুল আম্বিয়া জনাবে মুহাম্মদ মুস্তাফা সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর হতার মাঝে মিছা আছে নে? জীবনত হইয়ে নে? কিয়র হতা হইদ্দে আর আগত্তু? আল্লাহর নবী জীবনত মিছা হতা ন হইবো। আছে তোত্তু সিঁড়ি বাইর গর। হ্যাঁ, আঁত্তু হনো সিঁড়ি নাই। নাই, তোরে লেন্ডা গরিয়ুম তইলে। লাম উডরত্তু। মাইয়াফোয়া যেত্তে ইতারার অবস্থা হরাব মিক্কা দেইক্যে হামাহা লেন্ডা গরি চেক গরিবো। আস্তে গরি সিঁড়ি বাইর গরি দিয়ে। সিঁড়ি যেত্তে বাইর গরি দিয়ে আর মাইয়াফোয়ারে কিচ্ছু ন গরে। মাইয়াফোয়া মক্কা শরীফ চলি গিয়ে গই, তারা সিঁড়ি আন লই আগিয়ে গই। আল্লাহর নবীর হাতে হাতে যেত্তে সিঁড়ি গছাই দিয়ে। ই হতা বুঝন না অনরা? ফরি চাদ্দে, من حاطب بن أبي بلتعة إلى رؤساء مكة। ইয়ান হাতিব বিন আবি বালতাআ হদ্দে, মদিনা শরীফত্তু সাহাবি ইবায়ে মক্কার বড় বড় নেতা কেতলর হাঁছে লেখেদ্দে, এইল্লা এইল্লা ঘটনা বেগ্গুন লাম্বা। হুজুরে ফরি চাইয়েরে বাদে, হাতিব বিন আবি বালতাআ সাহাবি ইবারে ডাহাই, এই, ইক্কাই, ইন তোর লেহা নে? হদ্দে অয়। ইন তুই হইয়স দে নে? অয়। তুই হইয়স কা? আঁই দে হনো ইনসানরে, আঁই যে হডে যুদ্ধ গইত্তো যাইয়ুম, জাহির উদ্দা ন গরি, তুই মক্কা শরীফ যুদ্ধ গইত্তো যাইয়ুম, বেইমানরে কেনে হইলি? হযরত উমর রাদিয়াল্লাহু আনহু হদ্দে, ইয়া রাসূলুল্লাহ, ইতা ফুসার কা গরে, অয় হদ্দে ন নে। আঁরে এজাজত দঅ, আঁই মারি দি, কতল গরি ফেলাই। হদ্দে ন উমর, ইতা থিয়া। হইয়স কা, হদ্দে হইয়স কা, তুই হইয়স কা, তুই কিতা লাগে হইয়ে বলে তুই কেডা গরি ফেলাই দে ন নে। কতল গরি দে বেইমান না, মুনাফেক। জনাব রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরমাদ্দে, কিয়ল্লা হইদ্দে কা হঅ চাই। হাতিব বিন আবি বালতাআ রাদিয়াল্লাহু তাআলা আনহু ফরমাদ্দে, ইবা আল্লাহর নবীর সাহাবী। ইয়া রাসূলুল্লাহ, আঁই অনরে হরাব বুলি মনে গরি হই দে ন। বেশি অনর মহব্বত আঁর দিলর মাঝে আছে, আল্লাহর মহব্বত বেশি আছে। আঁত্তু এ হতা 100%, 100% একিন আছে দে, মক্কার বেইমান লই যুদ্ধ গইত্তো গেলে হামাহা অনে বিজয়ী অইবা, অনে জিতিবা, জিতিবা, জিতিবা। ইয়ান আঁত্তু একিন, বেইমানে হনোদিন অনর লই যুদ্ধ গরি বারাই ন ফারিবো, ফারিবো নে? ইয়ান আঁত্তু একিন আছে, হামাহা অনে জিতিবা দে হতাগান। তইলে অনে হামাহা জিতিবা দে ইয়ানত্তু একিন আছে, কি আল্লায় নুসরত গরিবো অনরে, আল্লার লই দুনিয়ার মইধ্যে হনিক্কা ন ফারিবো, ফারিবো না হঅ না? হামাহা আল্লায় নুসরত গরিবো, অনে জিতিবা দে একিন তাইয়েরে বাদে, তো মক্কার বেঈমানরে এক্কান হতা হইয়্যি গেল্লা, এডে এক্কান ভেদ আছে ইয়া রাসূলুল্লাহ, ইয়ান কি? অদে যেদুন সাহাবায়ে কেরাম অল হিজরত গরিয়ারো মক্কা শরীফত্তু মদিনা শরীফ আইগিয়ে গই, কিছু কিছু এডে আইস্যে, আর কিছু আত্মীয় স্বজন মক্কা শরীফ তাগিয়ে। এই সসম্পত্তি ফেলাই আইস্যে দে ওয়া, আত্মীয় স্বজন যারা তাগিয়ে, আইগিয়ে দে ইনর সসম্পত্তি তারা সোঁলি কবজা গরি রাইক্যে। হতা গরি বুঝি রাইক্যো। আঁই মদিনা শরীফ আইয়েরে বাদে, মক্কা শরীফর মইধ্যে তো আর হনো একানা গুষ্টি নাই, আঁর সম্পত্তিগুন সোঁলিবল্লা আঁই এক্কান পলিসি এখতিয়ার গইল্লাম দে, মক্কা শরীফর নেতা কেতা অলরে যদি আঁই এক্কান গম কুয়ালাই দে, ইতারা এক্কান তারার দেশে, নবীর দেশে গোফন হতা তারারে জানাই দিলে, আঁই হিতারার গম ন অইয়ুম, আঁর সসম্পত্তিগুন মক্কা শরীফ ফতা দে হাম অনে গরি ফারিবে দে এনাত্তু একিন আছে, মক্কা যনর ফরে আঁর সম্পত্তিগুন আব্বার অদে অদে বরবাদ ন দে ফান, এই নেতা কেতাত্তু লই ফারিবল্লা, তারারে গম কুয়ালাইবল্লা লেক্কি দে, সুবহানাল্লাহ। হযরত উমর হদ্দে, ইদুন হতা কা ফুনা ফরে, আঁরে এজাজত দঅ না মারি দি। তে হুজুর সাল্লাল্লাহু হদ্দে, উমর ইয়া, ইবা হন্না ন চিনন নে তুই? ইতে হদ্দে হতা ইয়ান সইত্য। ইবা হন্না ন চিনন নে কি তুই? ইবা গজওয়ায়ে বদরর মাঝে শরিক অইল দে সাহাবি। 313 জনর ভুতরে ইতিও আছিল জানো নে? 313 জন সাহাবায়ে কেরামর ভুতরে এই হাতিব বিন আবি বালতা আছিল দে, ইতারার সম্বন্ধে আল্লাহ ফরমায় দে, "فافعلوا ما شئتم।" তোঁয়ারার জীবনর গুনা মাফ গরি দিয়ে, যেন মনে হেন গরি ফারিবা হই ইতারারে হই দিয়ে। হেন সাহাবি যিনর নাম ধরি দোয়া গইল্লে আল্লাহ কবুল গরে, হিতারে কেন তুই কতল গইত্তে হঅ? হেন হইয়েরে হই দিয়ান্তে ন বুঝে দেরি, অবুঝা গইজ্জে, আল্লার নবী কসুরি মাফ গরি দিয়ে নে? ন মাতো আ? ফরিষ্কার মাফ গরি দিয়ে। আল্লার নবীর হাম অইল দে কসুরি ফাইলে কি গরি দঅন? ন মাতো আ? এতল্লা জনাবে রসুল ফরমাদ্দে, "صل من قطعك، واعف عمن ظلمك، وأحسن من أساء إليك।" তোঁয়ার লই সম্পর্ক হাডি ফেলাদ্দে মানুষ, তুঁই ইবার লই সম্পর্ক জুড়াই দঅ। "صل من قطعك، واعف عمن ظلمك।" তোঁয়ারে জুলুম গইজ্জে নাকি? তুঁই জুলুম মাফ গরি দঅ। "وأحسن من أساء إليك।" তোঁয়ারে বুরাই গইল্লে, বুরাইর বদল মা তুঁই ভালাই গরো। তুঁই তো নবীর সুন্নত আদায় গরিন্না বনিবা। সুবহানাল্লাহ। ইন আঁরাত্তু জানন দরকার আছে নে? ন মাতো আ? ইন অইল দে নবীর তরিকা। অবাজি ইয়া, আঁরার মামলা হন্দিল্লা চঅ চাই। আঁরার মামলা হন্দিল্লা চঅ চাই। কুঁইরে কুঁইরে উদ্দা দুনিয়ার মাঝে এত্তেফাক অই যাগই। এক ঘরর মাঝে বলে মেলা গইজ্জে নি? ইতার এতুগ্গুয়া আছে কুঁইর, ইয়ার ঘরর ঢাকে বাজে ইয়ান এতুগ্গুয়া আছে। তারা দুনুয়া গম অই গিয়ে। জুইত গরি হার মেলার হাড্ডি টাড্ডি। দূরত্তু উগ্গুয়া হন্তু মেলার খুশবু ফাইয়েরে কুঁইর উগ্গুয়া আইস্যে। ইতারা ইতারা ফইলা খুব কেরাঙ্গাল তেরাঙ্গাল 24 ঘন্টা থাই থিয়া। বেত্তু হন্তু উগ্গুয়া আইস্যে দূরত্তু দুনুয়া গম অইয়েরে বিল্লা বরে সাড়া ছুড়ি দি। অবাজি কওমে কওমে কেন মারামারি, কওমে কওমে কেন হাডাহাডি, কওমে কওমে কেন যুদ্ধ। আল্লাহু আকবার। উগ্গুয়া কুঁইরে কুঁইরে ফইজ্জন্ত বনিয়েরে বিল্লা ওয়ারে দুঁরা, বেগ্গুনত্তু মিলি বেঈমান দুঁরা ফইত্তে জাগার মাঝে ইমানদার এক্কানে ইমানদার মারে, সুবহানাল্লাহ। আল্লার জাতে পাকে কুরআন শরীফর মাঝে ফরমাইয়ে, যে হনো উগ্গুয়া আল্লার বন্দা ইন্দিল্লা ইমানদার দিয়ান হই ফারিবা দে উগ্গুয়া ইমানদাররে জানি হুনি কতল গরিবি, ইতার ঠিকানা জাহান্নাম। ইমানদার হাডিয়রে জাহান্নাম জুড়দ্দে। তুই আর ইমানদার অইয়েরে লাভ কি? আল্লার জাতে পাকে আঁরা বেগ্গুনরে বুঝিবল্লা তৌফিক দান গরক। আঁরা যত্তে আল্লার নবীর মুহাব্বত থাইবো, আল্লার নবী কেনগরি কসুরি মাফ গইজ্জে দে, এ হতা শিখিয়রে আঁত্তুও মাফ গরি নাইবো। সুবহানাল্লাহ। قل إن كنتم تحبون الله। ও নবী সাব, তুঁই হই দঅ, আল্লারে মুহাব্বত গরিন্না অইলে আঁই নবীর এত্তেবা গরো। যদি নবীর এত্তেবা গরিলে আল্লাহ দুইয়ান ফরিষ্কারি দের, দুইয়ান খুশির খবর হুনাই দের। يحببكم الله। আল্লাহ ফরমাদ্দে, নবীর যারা এত্তেবা গরিবো, হিতারা বেগ্গুনরে আল্লায় মুহাব্বত গরিবো বলে, সুবহানাল্লাহ। আল্লায় কি গরিবো? মুহাব্বত গরিবো। ويغفر لكم ذنوبكم, যেদুন গুনা গইজ্জস, সমস্ত গুনা আল্লাহ মাফ গরি দিবো। কিন্তু নবীর এত্তেবা গরা ফরিবো। নবীর আত্মার মইধ্যে কেন কেন হাম অক্কল নবীয়ে জীবনত গইজ্জে দে, এক্কান এক্কান ইতিহাস আলগাই আলগাই তুই আমল গর, চা চাই। মুসলমানর ফোয়া, তোত্তুন নবীর দাসের তরিকার মাঝে যাইবল্লা, আল্লাহর মহব্বতে জান দিবল্লা, তুই এডে দুনিয়া ন মানর, তুই এডে কিচ্ছু ন দেহর, যুদ্ধ ফরান দিবল্লা, এন কই, জামির মাঝে নবীর সুন্নত উদ্দা নাই তাত্তুন, ফাঁচ ওয়াক্ত নমাজ, হাঁচা উদ্দা নাই তাত্তুন, হিতে বলে মহব্বত গরে দে আল্লাহরে। হযরতে সাহাবায়ে কেরাম রাদিয়াল্লাহু তাআলা আনহুম আজমাইন, آگیا آئینہ لڑائی میں اگر وقت نماز، قبلہ رو ہو کے زمیں بوسہ ہوئے قوم حجاز۔ হযরতে সাহাবায়ে কেরাম রাদিয়াল্লাহু তাআলা আনহুম আজমাইন বেঈমানর যুদ্ধত গেলে, মোকাবেলার মাঝে গেলে, এনে নামাজর টাইম অইলে কিন্তু যুদ্ধ চলের, মারামারি হাডাহাডি চলের, নামাজর সময়ে কেন গরিবো? হযরতে সাহাবায়ে কেরাম দুয়া গইতো, এক ভাগে দুশমন ছঁই গরিতো, আর এক ভাগে তরাতরি নামাজ ফরি লইতো। ইতারাত্তুন নামাজ ফইজ্জে অইলে দুশমন ছঁই গরিতো, উতারা আইয়েরে নামাজ ফরি লইতো। آگیا آئینہ لڑائی میں اگر وقت نماز، قبلہ رو ہو کے زمیں بوسہ ہوئے قوم حجاز۔ আঁরাত্তুন নামাজ আছে না? যুদ্ধর মারামারি হাডাহাডি হতা বাদ দেছে না? ঘরত বই তো দিও তো ন ফরস। ইন বলে আল্লাহর মহব্বত, আল্লাহ দি ঘুম যানি বার ধরাইতে। উতারি যার কিন্তু মহব্বত। যেনে মহব্বত তুই আল্লাহ রাজি গরি ফারিবি নাকি? তোর মনে হতেন গরিয়রে। এতল্লা আল্লাহর মহব্বত গরা হার তরিকা লই? নবীর তরিকা অনুযায়ী গরা ফরিবো। আল্লাহর জাতে পাকে বিয়াগ্গুনরে আল্লাহর নবী কেন কেন গরি চইল্যে দে, হে তরিকা লই আল্লাহরে মহব্বত গরিবল্লা আল্লাহ বিয়াগ্গুনরে তৌফিক দান গরো। হতা বুঝাই ফারির নে? আঁরা যে নবীর সুপারিশ ছাড়া জন্নত ন ফাইয়ুম, ফাইয়ুম নে? যে নবীর রাজি ন অইলে হাউজে কাউসারর ফানি লন ন ফাইয়ুম, হে নবীর তরিকা বাদ দিয়রে, আঁত্তু মনে হদেন গরিয়রে আল্লাহ রাজি গইত্তো চাইদ্দে, জীবনত ফারিবো নে? ফারিবো নে? হঅ, আল্লাহ গরি হইতো ন ফারিবো। এতল্লা নবীর তরিকা লাইবো আঁরাত্তু। তো নবীর তরিকা লাইতে এলম লাইবো আঁরাত্তু। হন্নান নবীর তরিকা অয়, হন্নান নবীর তরিকা নয়, ইয়ান এলম লাইবো। কেন লাইবো নাকি ন লাইবো? ইয়ানরে ফরিচয় গরি গরি যেতারা চলিয়ুম, ফত্যি হাইয়ম মাইদ্দে আল্লাহর জাতে পাকর রজামন্দির ঘোষণা অইবো, সুবহানাল্লাহ। ইয়া চোখ দে মানিয়ুম, হনিক্কা যদি নবীর তরিকা সই গরি দেখাই দিলে, তরে সাঁত অইলে ইবার মারি ফেলি। ইবা জীবন ভর ফন্না ফইত্তি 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 20 বছর ফরি নবীর তরিকা ইন্দিল্লা ইয়া, তুই কিতা চাস? ইতে আলিফ ব উদ্দা ন জানে, ইতে উতার উবার 20 বছর ফন্না ফইত্তি নবীর তরিকা জানে দোয়া, ইবারে সাড়া লই যাগই। ফন্না ফইজ্জে 20 বছর মানে একজনে, ফতোয়া দে আর একজনে। আল্লাহর জাতে পাকে বুঝিবল্লা বিয়াগ্গুনরে তৌফিক দান গরক। হনদিন আল্লাহর দরবারর মাইদ্দে নবীর সুপারিশ ছাড়া কিয়া জন্নত ফাইবো নে? যে নবীর উম্মত বনিবল্লা, যে নবীর তরিকার এত্তেবা গরিবল্লা, আগর নবী অলে ফইজ্জন্ত উম্মত বনিবল্লা আল্লাহর দরবারর মাঝে দোয়া গইজ্জে। হ্যাঁ, নবীর তরিকা বাদ দিয়ারো, নামাজ দোয়া ন ফরিয়ারো, দাড়ি মুছ ন রাখিয়ারো, তাস খেলাই খেলাই, জুয়া খেলাই খেলাই, হিন্দিল্লা খুনি গরি গরিয়ারো, বিভিন্ন ধরনর বুরাই গরিয়ারো, দুনিয়ার মইধ্যে জন্নত হামাইতো চদ্দে মানুষ অল, মনে মনে জন্নত হামাইতো চাইলে ফাবি নে? আল্লাহ আল্লাহর রসুলত্তু দিয়া ন ফরিবো না? জন্নত আর হোর গর বুলি তার জন্য কি? হ্যাঁ, না যে এরে বলা যদি গলতি গর। আল্লাহু তাবারাকা ওয়া তাআলা বিয়াগ্গুনরে বুঝিবল্লা তৌফিক দান গরুক। عن أم سلمة رضي الله تعالى عنها قالت: قال رسول الله صلى الله عليه وسلم: من يوقظ صواحب الحجرات، يريد أزواج النبي صلى الله عليه وسلم، لكي يصلين. হযরত উম্মে সালমা রাদিয়াল্লাহু তাআলা আনহা, উগ্গা সাহাবিয়া মাইয়াফুয়া। সাহাবিয়া মাইয়াফুয়া উম্মে সালমা মক্কা শরীফত্তুন মদিনা শরীফ হিজরত গইজ্জে দে সাহাবা কেরামর ভিতরে এব্বে সর্বপ্রথম বেগ্গুনর শুরুত্তু আগে এ হযরত আবু সালমা লই উম্মে সালমা লই জাহের বাইর হিজরত গরিবল্লা চাইল দিয়ে। উঁড়র ফিড়র উইট্টে মক্কাত্তুন নিয়লি যাইবো দে মদিনা শরীফ। এতনর মাইদ্দে উম্মে সালমার বর গুছি আইস্যে আইয়ারো, হে আবু সালমা, সালমা হদ্দে ফুয়ারি, ফুয়ার বাপ, ফুয়ার মা, হদ্দে সালমার বাপ, হদ্দে সালমার মা। তত্তুন মদিনা শরীফ হিজরত গইত্তো মনে হইলে ফারিবি, ঠিক আছে। আঁর মাইয়ারে তোর ফুয়াদি ন দিয়ুম, মাইয়া আঁর গুয়াঁড়ালা ফেলাইয়ুম, বউ হারি ফেলাই জামাইত্তু। হতা বুঝন না হজানে? তুই যা গই মদিনা শরীফ। যের ফুয়া হারিবারে মদিনা শরীফ যাইতো ন দিয়ুম। বউ যেত্তে হারি ফেলাইয়ে, নাতি উগ্গা হদ্দে সলমাওয়া। দাদার গুষ্টি আইস্যে আইয়ারো, নানার গুষ্টিত্তুন নাতিও হারি লইয়ে, হদ্দে ইবা নাতি তোঁয়ারার ন আঁরার, তোঁয়ারা যদি তোঁয়ারা হারি লদ্দে অইলে, আঁরার নাতিও আঁরা হারি লইয়ুম বুলি হয়। আবু সলমার বড় গুষ্টি আইস্যে আইয়ারো, নাতিও হারি লইয়ে। এহন আবু সলমা মদিনা শরীফ যারগই উডর সোয়ারে গা গা। উম্মে সলমারে বড় গুষ্টিয়ে হারি লইয়ে, সলমা হদ্দে নাতি ইবারে দাদার গুষ্টিয়ে হারি লই গিয়ে গই, তিনজন তিন বিলত। যারগই হযরত আবু সলমা রাদিয়াল্লাহু তাআলা হিজরত গরি মদিনা শরীফ। ই হতা বুঝন নে? গিয়ই। হযরত উম্মে সলমা রাদিয়াল্লাহু তাআলা আনহা বিন্না ফজরর মাঝে নিয়লি বলে উডে মাডর মাঝে যাইয়েরে উত্তর মিক্কা চাইয়ারো চোগর ফানি ফেলাই ফেলাই হাঁদি হাঁদি গুডা 1 বছর 365 দিন নিজর জামাইর ফেরাকতর মাঝে হাইন্দে দে, সুবহানাল্লাহ। জামাইর মহব্বতর মাঝে হদিন হাইন্দে দে? 365 দিন, গুডা 1 বছর। হনো মাইনষরে ন বুঝা, হনো মাইনষরে কিচ্ছু ন হ, শুধুমাত্র খুদা ওয়াহদাহু লা শারীকা লাহুর দরবারর মাঝে লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা মাবুদা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা মাওজুদা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ। এনগরি গরি জিকির গরি গরি হাঁদি হাঁদি আল্লাহর দরবারর মাঝে দোয়া গরের, হাঁদের, এনগরি গরি উত্তর মিক্কা চাই চাই আরো যিক্কা নিজর জামাই গিয়ে গই, 1 বছর গুডা হাঁদের দিয়া, শরীরর মাঝে গুস্ত হইর এক্কান বাকি নাই, হাড্ডি গুনলে সাম্মান লইবা, তার কিচ্ছু বাকি ন থাকে। সুবহানাল্লাহ। ও পর্দানশীন মাইয়াফুয়াইন অল, জামাই মালয়েশিয়া গিয়ে দে 6 মাস ন ফুরা, জামাইরে সোল্লা বিয়াছানা গরিয়েরে তুই দি ফেরাই দে সুন্দর সুন্দর হঅর ফিঁদিবল্লা, স্বর্ণ রূপা বেশি ফিঁদিবল্লা, ভালা ভালা হাইবল্লা, মালয়েশিয়ার টিঁয়া দিয়ারো। আইজো 6 মাস বছর ন ফুরা, জামাইর জাগার মাঝে আলগা বেডা আর উগ্গা ঘরত আনি, হতা হন আক্কলে হইয়স হঅ। তাসকে লইয়া চাইলে আর বিডির ঘরত। বেডা মালয়েশিয়া, তাসকে লইয়া জুয়া খেলিয়া চাইলে সৌদি আরব বেডা, হিতার ঘরর মাঝে তাস খেলইয়া, হিতার ঘরর মাঝে ক্যারাম বোর্ড খেলইয়া। ও মাইয়াফুয়া, তোর জামাইরে সল্লা বিয়াছে, তুই ন দি বেড়াই দে, আলগা বেডার লই কেনে মাতিলি তুই, আলগা বেডাইন তোর ঘরর মাঝে জাগা কিয়া দিয়স হঅ চাই? এন্দিলা হযরত উম্মে সলমা রাদিয়াল্লাহু তাআলা আনহার জামাই মদিনা শরীফ আল্লাহরে রাজি গরিবল্লা আল্লাহর নবীর দরবারে হিজরত গইজ্জে দে। গুডা বছর হাঁদি হাঁদি আরো আল্লাহর দরবারে দোয়া গইজ্জে দে, জামাই লই অত্তর বেলা ননে, সুবহানাল্লাহ। 1 বছর পরে বলে, চাচাতো ভাই গই দেখিয়রে, খিয়ালর মাঝে আতিক্কা আইস্যে দে ঘরত, হাজি নেইলে ঘরত আইজা গইয়ো, বিন্না আব্বার হাইন্দো যা দে ফাইজ্জাত তো আলি দইয়রে। হয়, তোঁয়ারা ইনসান নাকি আর কি? হয়, কেন দে? ইবার তো ফরান নাই, ইবার তো জামাইর মহব্বতর মাঝে হাইনতে হাইনতে ইবার আর দুই দিন হাঁদিলে মরি যাইবো। ভালাবাসা মহব্বত কদিন তুরা ন গরস? যার জামাইরে তেজাইতো যাদ্দে, সাহায্য সাদ্দে রে, অসাদন, বাঁধা দনর মানে কি? বেশি উরুম গইজ্জরা, হদে যাইলে যাইতে হস না তইলে। 1 বছর বাদে। যাইলে যাইতোই সহজ না, হইরা যাইবল্লা যেত্তে অনুমতি দিয়ে, ইবা যেত্তে যাইবল্লা তৈয়ার অইয়ে, ও দাদার গুষ্টির নাতিও আনি মার কোলর মাঝে দিয়ে গাই। 1 বছর পরে মা ফোয়া দুনোজন যেত্তে মদিনা শরীফ যারগই, মদিনা মক্কা শরীফত্তু বাইরিয়ারে হদ্দুর গিয়ে বেইমান উগ্গা লত্তাই। তোঁয়ারা হডে যর? তারা মদিনা যাইদ্দে আবু সলমার এডে। তোঁয়ারার ফতে আর কি আছে? হদে আঁরার ফতে আল্লাহ আছে, হদে আঁর ফোয়াইবা আছে। ঠিক আছে, আইয়ো, আঁই তোঁয়ারারে ভাড়া দিয়ুম। হে, এনগই 6 দিনত্তুন আরো বেশি জাগার লম্বা ফতরে, এনগরি উডর নাক্কল রশি ধরি ধরিয়েরে মদিনা ফইজ্জন্ত ফোঁছাই দিয়ে দে, চোগর কুনা দিয়েরে মাইয়াফুয়ারে ইক্কা চোগ তুলি ন চা গদ্দে। সুবহানাল্লাহ। উগ্গা বেইমান অইয়েরে বাহাদুর দা। মুসলমানর ফুরুষ ফুয়াইন অল, আইজা উন্তু চাইলে ইতারা মাইয়াফুয়া ইতে দাই অইবো লওয়া, উন্তু চাইলে ইবা উট্টো অইবো লওয়া, উন্তু চাইলে ইবা ইন্দিলা অইবো লওয়া। ইদুন কোহাবিন হন্তু শুরু অইয়ে? ইন বেগ্গুন নবীর তরিকা বাদ দনর হারনে, শরীয়ত ইসলামী পর্দা বাদ দনর হারনে, বেগ্গুন দুনিয়ার মধ্যে বেজাল অক্কল শুরু অদ্দে। এতল্লা ইসলামী তরিকা যিবা পর্দার হতা আছে, ইন মজিন আমল গরিবল্লা বেগ্গুনরে তৌফিক দান গরুক, আল্লাহুম্মা আমিন। হতা বুঝাই ফাইজ্জি নে? হদ্দুর পর্দা গরা ফরিবো মাইয়াফুয়াইন্তত্তুন। হাল্লই মাতি ফারিবো, হাল্লই মাতি ন ফারিবো, হার ঘরত যাই ফারিবো, হার ঘরত যাই ন ফারিবো। ইন বেগ্গুন জানি জানিয়রে আমল গরা ফরিবো নাকি ন ফরিবো হঅ চাই? হঅ চাই না? আল্লাহ বেগ্গুনরে জানিবল্লা বেগ্গুনরে তৌফিক দান গরক। এ জাননর নাম এরি এলম, নবীর তরিকা হদ্দে ইয়ানেরই। হযরত উম্মে সালমা রাদিয়াল্লাহু তাআলা আনহায়ে বলে জামাই আবু সালমারে দিন্না হদ্দে, হদ্দে ইক্কা আইয়ো, তুঁই লই এক্কান ফরামর্শ গরি। হদ্দে কি? হঅ না। হদ্দে হার হায়াত হার মউত বিশ্বাস নাই। তুঁই আগে মরো নাকি আঁই আগে মরি? অইছে তুঁই যদি আগে মরো, আঁই ওয়াদা গরির দে, আঁর মউত ফইজ্জন্ত আঁই আর উগ্গা জামাই হাম ন গরিয়ুম। কিন্তু আঁই আগে মরিলে তুঁই আর উগ্গা বউ হাম ন গরিবা বুলিয়েরে আঁর লই ওয়াদা গরো। হযরত আবু সালমা রাদিয়াল্লাহু তাআলা আনহু ফরমাদ্দে, ইয়া, ও উম্মে সালমা, ভুল বুঝর। হেন ন গরিস, আল্লাহ ন গরক, আঁই যদি তোর আগে মরি যাই গই, আঁই আল্লাহর দরবার মাঝে দোয়া গরিয়ুম দে হন্দিল্লা, ও আল্লাহ, আঁত্তুন আরো উগ্গা বেশি ভালা, বেশি উপযুক্ত জামাই, আঁর বউ উম্মে সালমারে আঁত্তুন আরো উগ্গা ভালা জামাই মিলাইস, সুবহানাল্লাহ। এন হই দোয়া গইজ্জে, তুই উগ্গা জামাই হাম গরিস। অদে অদে আবু সালমা রাদিয়াল্লাহু তাআলা আনহু এন্তেকাল অনর ফরে উম্মে সালমারে আল্লাহর নবী জনাব রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে বিয়া গইজ্জে। সুবহানাল্লাহ। জামাই আগর গোত্তু ভালা ফাইয়ে নাকি নিরাশ ফাইয়ে নাকি সরস ফাইয়ে? যেন জামাই দোয়া গইজ্জে, আঁত্তু আরো ভালা জামাই ফাইবল্লা। আর নিজে মরনর ফরে আল্লাহর নবীর ডইল্লা হাস্তি মাইয়াফুয়া ইবারে বিয়া গইজ্জে দে। এ উম্মে সালমা রাদিয়াল্লাহু তাআলা আনহায়ে রেওয়ায়াত নকল গরের দে। আল্লাহর নবী জনাব রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরমাদ্দে, "من يوقظ صواحب الحجرات؟" হদ্দে আঁর রুমে রুমে ইয়া নওয়া ফইজ্জন্ত রুম আছে দে। ফত্যি রুমর মানুষগুনরে যাই যাইয়েরে হনে চেতন গরি ফারিবা হঅ চাই। ডাহাই দিবল্লা ঘুমত্তু। ইয়ার জাগার মাঝে মানুষ কুনু ফজরর নমাজ ফরিলে ঘুমত্তু ডাহাই নি, যাইবার সময় যাও ফলানা দশ না কই ডাহাই দিবা। খুঁজা দিবা লাগি। তুই কিয়া ডাহর? তোর হাইন নে? তোর লই নে আঁই? তুই কিয়া, তুই বেয়াক্কলর ফোয়া বেয়াক্কল, আঁরে কিয়া ডাহাইয়স? নমাজ ফইত্তে ডাহাই দিয়ে, তাহলে বেয়াক্কলর ফোয়া ডাকে দে। খুঁজা দিবা লাগি দে। শুকরিয়া গইত্তা ফইত্তো নাকি খুঁজা দিয়া ফইত্তো দে? ন মাতো ওয়া? শুকরিয়া গরা ফইত্তো দে, আল্লাহ। আল্লাহ তোরা রহমত গরুক। আঁই থাম ন ফাই দে শয়তানর ওয়াসওয়াসা লই। দরমর ঘুমত দিছে দে, হই ন ফারি দে। বেশি ভালা অইয়ে, আঁরে এক্কা ডাহাই দিয়ো দে। এন হই বিন্না নমাজ ফরি আঁত্তু চাইয়ো তুঁই। ফজরর নমাজ জামাতর সহিত ফরি ফাইল্লাম দে। ইয়ানর দ্বারা শুকরিয়া আদায় গরা ফইত্তো জাগাত বেয়াক্কলর ফোয়া খুঁজা কিয়া দিয়ো দে? তুই নাকি আকইল্লার ফোয়া? আল্লাহর নবী জনাব রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরমাদ্দে, "من يوقظ صواحب الحجرات؟" يريد أزواج النبي صلى الله عليه وسلم لكي يصلين. উডিয়েরে নামাজ ফরিবল্লা ডাহা ফরেদ্দে। হন নামাজ? ফরজ নামাজ। ফরজ নামাজল্লা ডাহাই ফারিবা দে ফরে বাদে। ফোঁয়াইত্তা তাইতে আঁধারর মাঝে আসসালাত দিয়েরে মাইনষর ঘুম ভাঁঙাই দি ন ফারিবা। ফরিষ্কার মসলা। হতা বুঝা গেইয়ে না ন জানি? ফরজ নমাজল্লা ডাহাই দি ফারিবা। ফর অনর ফরে, ইয়াদে 4টা নামাজ দিতে ফর অই যাগই 3 মিনিট আগত্তু। আজান যেতুন দিবো তখন আইয়া। ইয়ালত্তি নফলি নমাজর টাইম গিয়ে। হতা বুঝা গেইয়ে না ন জানি? আহা, এনগরি ডাহাই দি ঘুমত্তু তুলিয়েরে এক্কা ফরজ নমাজ ফরা ফরের। অসে ঘুমর মাইদ্দে হই ন ফারি তাগিলে গই, নমাজ যদি কজা অই গেলে গই, কেন হঅ, হালিয়া কিয়ামতর মাঠর মাঝে গেলে নবীর বউ বুলি হইয়েরে যিয়ান নাকি ইজ্জতর লকব আছে। শরীয়ত মতিন যদি ন চলে দে অইলে, ফাঁচ ওয়াক্ত নমাজ যদি টাইমরে ফরি ন ফারে দে অইলে, এত্তর মাঝে আল্লাহর নবীর বউ হইয়েরে যে এক্কান ইজ্জত সম্মানর লকব আছে, কিয়ামতর মাঠত লকব ইয়ান বাকি তাইবো নে? ইয়ান হদ্দে, رب كاسية في الدنيا عارية في الآخرة. বেশাবেশি ইজ্জত সম্মানর লেবাস ফিন্দিল দে মানুষ, ইতে কাগা হনিক্কা যাই ন ফারে, 210 জন তার ডুলা ধরে দে। ডঁর মানুষ দোয়া, ইজ্জত সম্মানওয়ালা, মগর শরীয়ত মজিন আমল ন গরনর দ্বারা, নমাজ দোয়া ন ফরনর দ্বারা, দুনিয়ার মাঝে 10 জন, 15 জন তার ডুলা ধইত্তো দে, হিন্দিল্লা ইজ্জতওয়ালা আছিলি দে, কিয়ামতর মাঠত গেলে ইজ্জত ইয়ান তো হারিয়ে তোরে বেইজ্জতির ডুলা দিবো। নাউজুবিল্লাহ মিন জালিক। কেন হঅ? হেতল্লা আঁরা যেন দুনিয়ার মাঝে ইজ্জত সম্মানওয়ালা গিরস বানাইয়ে, সোঁয়াতি মোয়াতি শরীয়ত মজিন চলিবার গিরস বনিবল্লা আল্লাহ বেগ্গুনরে তৌফিক দান গরো। হতান বুঝাই ফারির নে? এক্কান ইজ্জত সম্মান খুব বেশি, শরীয়ত মজিন আমল ন আছিল, কিয়ামতর মাঠত বেইজ্জত অইবো। 2 লম্বর মাঝে শরীয়ত মজিন আমলও গইজ্জে, নমাজ দোয়া চাইলে ফাক্কা, এইন তিন বেগ্গুন ঠিক আছে, মগর অত্তু লেভেল ঠিক আছে দে, বুতরে এখলাস নাই। এখলাস আছে নে নাই, হনে জানে দে? ন মাতে? এখলাস ছাড়া আমল গরিলে, ফাজাআলনাহু হাবাআম মানসুরা। ধুলাবালির মতো উড়ি যাইবো আমল, আল্লাহর দরবারত ন যাইবো এক্কান। এতলা বেশাবেশি আমলর লেবাস ফিন্দি যেমন হদে ইবাত্তিয়া বছরে, ফত্যি বছরে তিন চিল্লা ইয়া। এই কেন আল্লাহর কুদরত ইয়া। হেঙ্গুরি হেঙ্গুরি জীবন ফেলাই দিয়র দে, অন্তরর মধ্যে এখলাস ন থাইলে, হালিয়া কিয়ামতর মাঠর মধ্যে আমল ইন এক্কান ন থাইবো, সুবহানাল্লাহ। বেগ্গুন হড়ে যাইবো তো হইতে নবি। আমলর লেবাস ইবা হারি ফেলাইবো। মুসলমানর পর্দানশী মাইয়াফুয়া, দুনিয়ার মাঝে তুই ইমানদারর বউ বুলি হইয়ারও, মুসলমানর বউ বুলি হইয়ারও, এঙ্গুরি চলদ্দে, শরীয়ত মতিন যদি তুই পর্দা ন চস, এখতিয়ার ন গরস দে অইলে, হালিয়া কিয়ামতর মাঠর মাঝে তোরে বেইজ্জতির সাথে হাশর গরিবো, নাউজুবিল্লাহ। রুব্বা কাসিয়াতিন ফিদ দুনিয়া আরিয়াতুন ফিল আখিরা। ও আল্লাহ, আঁরার দেশর মধ্যে থাইতে মাইয়াফুয়াইন বাজারত যাইতো নে? ন মাতো কা? ইয়া কিয়া? এরে মাইয়াফুয়ার মধ্যে কি আছে? আচ্ছা, মাইয়াফুয়া যিবা ইয়া বাজারত যার, ইবা বেডা ছাড়া নে? ন মাতে? ইবা বাফ ছাড়া গাছ ফাড়ি নিলে দে নে? আল্লাহু আকবার। তুই কিয়ল্লা দি ফেরত দে বেডাই, তুই ঘরর মধ্যে শুইয়ান তাই বেডি কিয়ল্লা বাজারত যাইবো? বেডিয়াইন দে খারাপ ন, বেগ্গুন বেডাইন খারাপ অইয়ে দে, মেরা মিয়া বনি যদি তুই। হ্যাঁ? বেশি ইয়ান বাজার যার হতা আর না। বেডা ঘরর মধ্যে বই নেড়ি থাইক্কে, বেডি ওরে গ্যাস চুরাইতো দি বেডাই। হন আক্কল দি বেডাই, তুই বেডি দি তুই গ্যাস চুরাইতো। এত্তর ঠান্ডা তুই থাকি ঘরত। গাইরত নাই তোর তো? তোর বউয়ে যাইয়েরে আলগা বেডাইন দলে মাতিবো দে। তোর বউয়ে যাইয়েরে হাইট্টা হাড়ির মাঝে ঠেলা ঠেলি দিবো দে। তোর তো এপ্পুড়াইয়ে গাইরত নাই দে নে। ঘরর মাঝে নেড়ি চাইয়েরে তোর বউরে ঘরত্তু কেনে বাইর গরি ফাইজ্জস? হ্যাঁ, এতলা হদ্দে রুব্বা কাসিয়াতিন ফিদ দুনিয়া আরিয়াতুন ফিল আখিরা। ও আল্লাহ, আল্লাহ বেগ্গুনরে শরীয়ত মজিন চলিবল্লা বেগ্গুনরে তৌফিক দান গরুক। তো নবীর যেত্তে এত্তেবা গরি ফারিয়ুম, এত্তে মাঝে আল্লাহ দুয়ান ফরিষ্কারি, ইউহবিবকুমুল্লাহ ওয়া ইয়াগফির লাকুম যুনুবাকুম ওয়াল্লাহু গাফুরুর রাহিম। আল্লাহ বারবার মাফ গরিয়া, আল্লাহ বারবার রহমত গরিয়া, আল্লাহত্তু মাফ গইত্তে হনিক্কাত্তু ফুসার গরা ফরিবো নে? আর মাফ গইত্তে গইত্তে আল্লাহত্তু বল ফইজ্জে, নাউজুবিল্লাহ, এন আছে নে হনো? হ্যাঁ, হেতল্লা বেশি বেশি আল্লাহ মাফ গরি ফারে দে, ক্ষমতা অলা দে তল্লা, এ মাফি ফাইয়ুম দে, আল্লাহর মহব্বত ফাইয়ুম দে, বেগ্গুন বাদ দিয়রে শুধুমাত্র আল্লাহর নবীর এত্তেবা গরনর মাঝে। নবীর এত্তেবা গরি আঁরা, নবীর এত্তেবা গরি। নবী কেঙ্গুরি ফেসরাব গইজ্জে, নবী কেঙ্গুরি ফাখানা গইজ্জে, নবী কেঙ্গুরি খানা খাইয়ে, নবী কেঙ্গুরি বিয়া গইজ্জে, কেন হ, নবী কেঙ্গুরি বাজারত গিয়ে, নবী কেঙ্গুরি বউর লই মিলমিলাপ গইজ্জে, এক্কান এক্কান নবীর তরিকা আঁরা বেগ্গুন মানি। হেদিন এক জাগাত বিয়া গরাইতো গিয়ে, গত শুক্রবারে, ক্যাম্প 4-ত। যাইতে যাইয়েরে আঁরাত্তু 10-15 মিনিট দরজাত বইতা ফইজ্জে। চেয়ার এক্কান নিয়ালাই দিয়ে, আঁই তিয়াই যাই ন ফারি। টেবিলত খানার ব্যবস্থা গইজ্জে দে। টেবিল ইন নিয়ালাই, স্কুলর মাঝে টেবিল হতন আছে দে, লোয়ার টেবিল। ইন আনি থাক গইজ্জে দিরি। আবার কুঁচাই আছে, হাড্ডি মাড্ডি কুঁচাই ফেলাই বাদে টাম্বু বিছাই দি, ফাড়ি বিছাই দি, আঁরা বইলাম। বডি বাদে দুলা ফাড়ি ন খাইয়ে আঁত্তু গরাই দিয়ে আবার। ইমাম সাবরে টিঁয়া দি ফেলাইয়ে, আঁই হই দিবা। আঁই ন হা গরাই দিম দে আছে, এক্কান শরত আছে। এ মাহাল্লার ইমামরে টিঁয়া উগ্গা দিয়া ফরে দে, বউ ন হা গরাই দিলে ইবা দিবা নে? তোঁয়ার আতে ন হা ন গরাই। এন গরি বাত্তরে ইক্কা গিলই ইমাম সাব বাই যাইবো। ইয়ান হঅ আগে। ও দে হুজুর, ইমামর হক ইমাম। ঠিক আছে, তইলে আঁই গরাই দিম। হতা বুঝাই ফাইজ্জি নে ন জানে? তে মাহাল্লার ইমামরে টিঁয়া দিবল্লা আগে ওয়াদা গরাই। তে ন হা গরাইতে ন বইলাম নে? ন হা গরাই দিবার সময় ন হা গরি ন জানিতে। ফইলা একবার হদ্দে ইনশাআল্লাহ হন হই, ইনশাআল্লাহ হই। আঁই ন হা গরিবার সময় ইনশাআল্লাহ হই ন ফারি। তে এন গইত্তে গইত্তে তিনবারর মাঝে আঁই হইদ্দে এলাবার এন হইয়ো, আঁই কবুল গইল্লাম, এন হইয়ো। কেঙ্গরি ন হা কবুল গরিবো, ইয়ান তো শিয়াই দিয়া ফরেদ্দে। কেঙ্গরি বেডি ছাড়ি দিবো, ইন শিয়াই দিয়া ফরেদ্দে। বেডি ছাড়ি ন জানে মুসলমানর ফুয়া। একবার এক্কান 10 তালাক, 20 তালাক, 100 তালাক দে বেডিরে। 20 তালাক দিয়া ফরে নি বেডি বারে? দিতে বেডির অইতে, বেডির মার অইতে, হাত গুছি, 14 গুছি, বেগ্গুনরে দেরে দেরে তালাক। ন দে? দিতি বাদে সাত্তা অইনে অত অরে, মুফতি সাত্তা শুরু। আব্বারে তো অদলি এনে ফাক্কারে যোগ করাইবা। তো মুফতি সাব হদ্দে, কেন হতা ওডা তুই তালাক দিয়স বুলি হর, এদু তোর জানা বলুন বাড়ি হদ্দে মাইনষে দুশমনি গইত্তো জাগা ন ফাদ্দে। আঁই বউ ইবা সাইত্তা নি দে নাকি হুজুর? সাইত্তা ন আনা বলিতে। ইনে হইতো ন ফারে, শোনা কমাই সুজরা দিয়ে হদ্দে আঁই বসাইছি বলে। আরে আফসোস। জীবন ভর মওত ফইয্যন্ত, আইজ্জা ফাইজ্জা বেগ্গুনে হই ফারে মানে জেনা গরদ্দে তুই, মওত ফইয্যন্ত জেনার মাথা আবিতে। আল্লাহর জাতে পাকে বেগ্গুনরে বাঁচি থাইবল্লা তৌফিক দান গরক। হেতল্লা বেশি বড় বিয়ারাম অইয়ে দে আঁরাত্তুন নবীর তরিকা বাদ দনর কারণে। আল্লাহর নবী যেত্তর বড় বড় কসুরি ফাইয়ে নিজর সাথিত্তুন কসুরি মাফ গরি দিবা লাগে। কেন হঅ? মাফ গরি দিলে ইয়ান নবীর হাস্সা, এত্তর মাঝে আইদ্দে হাইল্লা ফরু তোর যাইয়ে, হিতে তোর এহসানি গরিন্না বনিবো, সুবহানাল্লাহ। ইবা ফলানাইয়ে আঁর এত্তর কসুরি ফাইয়োরে, আঁর কসুরি মাফ গরি দিল দে ন নিয়া। এন হই, তোর ভালাই চাইবো নে বুরাই চাইবো? ভালাই চাইবো দে ইতে, আর বুরাই ন চাইবো। হতা বুঝি ফাইজ্জো নে হতা নে? এতল্লা ইন্নাকা লাআলা খুলুকিন আযীম। আল্লাহর নবীর তারিফ গইজ্জে দে। ও মুসলমানর পর্দানশীন মাইয়া, ও আল্লাহ কোরআন শরীফর মধ্যে কি হর চাইয়া? হযরতে সাহাবায়ে কেরাম রাদিয়াল্লাহু তাআলা আনহুমর সম্বন্ধে ফরমাদ্দে, "ওয়া ইযা সাআলতুমুহুন্না মাতাআ ফাসআলুহুন্না মিন ওয়ারাই হিজাব।" সাহাবায়ে কেরাম রাদিয়াল্লাহু তাআলা আনহুম আজমাইন। ইতারা এক্কা ইমানদার নাকি বেশি ইমানদার? ন মাতো কা? সাহাবায়ে কেরাম বেশি ইমানদার না হম ইমানদার? সাহাবায়ে কেরাম হম ইমানদার? কেন ইমানদার? হন্দিল্লা ইমানদার? রাদিয়াল্লাহু আনহুম। রাদিয়াল্লাহু আনহুম। ইতারা আল্লাহ রাজি, কোরআন শরীফত হদ্দে আল্লাহ। সাহাবা কেরাম হদ্দিল্লা হন রাজি গিয়ে? আল্লাহ রাজি গিয়ে। ওয়া রাদু আনহু। ইতারা আল্লাহ লই কি অইয়ে? ইতারা ইয়ো আল্লাহ লই রাজি। আল্লাহ ইয়ো ইতারা লই রাজি। হ্যাঁ, এন ইমানদার। ইতারারে খেতাব গরি হদ্দে, "ওয়া ইযা সাআলতুমুহুন্না মাতাআ।" নবীর বইনদেত্তু হনো জিনিস খুঁজিতো গেলে, "ফাসআলুহুন্না মিন ওয়ারাই হিজাব।" আর ঘরত্তু তাই খুঁজিবা, ডাইরেক্ট নবীর ঘর ন গলিবা। সাইক্কা সাক্ষী মাঝে এরে ন খুঁজিবা। সহ চাই। হালাকে নবীর বউ জিনরে হওয়া যার। নবী আলাইহিস সালামর বউ, দুনিয়াত্তু আল্লাহর নবী ফুরাই যনর ফরুদ্দা নওয়া বউ জিন নাকি ফেলাই গিল, হিতারারে আল্লাহর নবীর ওফাতর ফরে, আল্লাহর নবীর বউয়াইন্দরে, হনো উম্মতর ফুরুষ ফুয়াইন্দর নেকা গরন জায়েজ আছে নে? হারাম। রুহানি মার মতো। সাহাবায়ে কেরামে রুহানি মার মতো নবী ওফাত অনর ফরে বিয়া গরন হারাম অই বাদ উদ্দা নবী আলাইহিস সালামর বউয়াইন্দত্তুন সাইক্কা সাইক্কিত হনো জিনিস ন খুঁজিবল্লা আল্লাহ মানা গরেদ্দে। নবীর বউয়াইন্দত্তু হনো জিনিস খুঁজা ফরেদ্দে অইলে পর্দার আড়ালে খুঁজিবা, সুবহানাল্লাহ। যে নবীর বউয়াইন্দরে নেকা গরন হারাম, যে ফুরুষ ফুয়াইন জিনে খুঁজিতো যার সাহাবা কেরাম, হিতারা আল্লাহ লই, ইতারা আল্লাহ রাজি, ইতারা আল্লাহ রাজি। হিন্দিল্লা হতুন দিনদার মাইনষ উদ্দা, নবী আলাইহিস সালামর বউয়াইন্দর লই পর্দা ছাড়া মাতি ন ফারেদ্দে অইলে, খুঁজি ন ফারেদ্দে অইলে, পর্দা লই খুঁজা ফরেদ্দে অইলে, আঁই এদ্দে অনর হতা কেন অইবো মামলা? বেডা সৌদি আরব গিয়ে দে, মালয়েশিয়া গিয়ে দে, বছর ন ফুরা, তারও ঘরর মাঝে আড্ডা। হ্যাঁ? আল্লাহু আকবার। আল্লাহর জাত পাকে বেগ্গুনরে বুঝিবল্লা তৌফিক দান গরুক। কেন ফারিম নি ইনশাআল্লাহ? এতল্লা বেশা বেশি দুনিয়ার মধ্যে আমলর লেবাস ফিন্দিলে মানুষ এখলাস ন থাকনর হারণে কিয়ামতর মাঠত আমল হারাই ফেলাইবো। বেডা বেশি ইজ্জত সম্মানর মালিক বইন্নিলে মানুষ শরয়ি আমল ন থাকনর হারণে কিয়ামতর মাঠত গেলে ইজ্জত সম্মান হারাই ফেলাইবো। বেশা বেশি পর্দা মজিন চল্লিল দে মাইয়াফুয়া, শরীয়ত মজিন ন অনর হারণে কিয়ামতর মাঠত গেলে পর্দা হারাই ফেলাইবি। ও মুসলমানর মাইয়াফুয়া, তুই মনে গরদ্দে পর্দা মজিন চলর বুলি, কিন্তু শরীয়ত মজিন নে, এন মাইয়াফুয়াইন আছে ইয়া, ফুরুষ ফুয়াইন্দর মতো ফেন্ট ফিঁদিয়ারো, ফুরুষ ফুয়াইন্দর মতো শার্ট গাত দিয়ারো, চুলরে ডিস্কো হাডা দিয়ারো, ফুরুষ ফুয়াইন চলমান চলেদ্দে, আছে নে? ন মাতো? হিন্দিল্লা ফুরুষ ফুয়াইন্দর ভিতরে মাইয়াফুয়াইন্দর মতো লাম্বা গরি চুল রাখি, এডে টিফর হামফুল দিয়ারো, কেন হ, মাইয়াফুয়াইন্দর মতো বেদাই গাত দি, হেং গরিয়রে মাইয়াফুয়া বনি চলেদ্দে ইন্দিল্লা ফুরুষ ফুয়াইন আছে। আল্লাহর নবী জনাব রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরমাদ্দে, লাআনাল্লাহু মুতাশাব্বিহিনা মিনার রিজালি বিন নিসা। ফুরুষ ফুয়া অইয়রে বাদে মাইয়াফুয়াইন্দর মতো চলাচল চলেদ্দে অইলে আল্লাহর লানত অইবো ইন্দিল্লা ফুরুষ ফুয়াইন্দর উঅরে। ওয়া লাআনাল্লাহুল মুতাশাব্বিহাতি মিনান নিসাই বির রিজাল। মাইয়াফুয়াইন্দর ভিতরে যে মাইয়াফুয়া মরদফুয়াইন্দর ডইল্লা গরি তুই চলিবি, তোরেও আল্লাহর লানত অইবো। বাজারর মধ্যে সেন্টার বেচে দে রে, সেন্টারর দোয়ানর মধ্যে বেডিয়াইন্দর সেন্টার আর দে মরদফুয়াইন্দর সেন্টার ছিড়া গরি বানাইয়ে নে কোম্পানিয়ে? নাকি বেগ্গুনর ডইল্লা? ছিরা গরি বানাইয়ে দে সেন্টার উদ্দা। হঅর মাইয়াফোয়াইন্তর ছিরা গরি ন বানা? তুই মরদফোয়াইন্তর ইনকে তুই ফিঁদর? আর মরদফোয়া তোত্তু আল্লায় তোরে মরদফোয়া বানাই দিয়ে, আমার তোত্তু শান্তি ন লার নাকি? বেডাইন্তর ইনকে তোত্তু ফরানে মা। তিন্দিল্লা ফরানে মাগিলে, গইল্লে, আল্লার নবী লানত গইজ্জে দে, লানতর মুস্তাহিক বনিবি দে। লানত আল্লার রহমতত্তু দূরে থাই যাবি দে, হার কি অইবো? আল্লার জাতে পাকে বেগ্গুনরে বুঝিবল্লা তৌফিক দান গরুক। তো যা হইলাম, হতা কিচ্ছু ন হইলাম নে, 1 ঘন্টা 1.5 ঘন্টা ফইয্যন্ত ইয়া, 10:30টা বাজি গিয়ে, আরো 10:30টা বাজে মুনাজাত সুদ্দা খতম গইত্তো হইল দিয়া, ইয়া 10:30টা দিয়া যার গিয়ে ওয়াজর মাঝে। হেই হিসাবে হতা বুঝন নে, মরদফোয়াইন্তর হতা হইলাম, মাইয়াফোয়াইন্তর হইতাম, খাস গরি তিন্নান হতা হইলাম। এক্কান হইলাম দে, মহব্বতর হতা, আল্লাহ আল্লার রসুলর মহব্বত জুড়াইবল্লা। মহব্বত তাইলে সব কিছু গরি ফারে মহব্বতর অত্তর মাঝে। ফারে নে? ন মাতুয়া। মহব্বতে ফঅর মানে নে, আঁধার মানে নে, কেঁডা মানে নে, ফুট মানে নে, গরম মানে নে, সরদ মানে নে, হঅ না, গুলি উদ্দা ন মানে মহব্বতে। লই যাইবোই তোঁয়ারে। এতল্লা আল্লাহ আল্লার রসুলর মহব্বত জুড়াইবল্লা। তো মহব্বত বেশি জুড়াইলাম, ঠিক আছে, কিন্তু তরিকা জানা ফরিবো, হন তরিকালে যাইয়ুম দে, আল্লার নবীর তরিকা অনুযায়ী যাইয়ুম দে। ফরজ নমাজ বাদ দি হনো আমল গইল্লে আল্লাহ কবুল গরিবো নে? হঅ না, ন গরিবো। ফরজ নমাজ ন ফরিয়ে দায় বেশি। আল্লাহ বেগ্গুনরে বুঝিবল্লা তৌফিক দান গরুক। এন্দিল্লা পর্দা অনুযায়ী চলিবল্লা, হ্যাঁ, চাইরখান হাম যিন আল্লাত্তু আছে হইলাম সেফাত, ইন বেগ্গুন আঁরা সুন্দরর দ্বারা মহব্বত গরি দিলে, হতা মানি দিলে, আল্লার হতা বেশি মানিবল্লা, এলমর দ্বারা মানি দিলে, আল্লার হতা বেশি মানিবল্লা, এক এক ফাওয়ারর দ্বারা মানি দিলে, ফাওয়ার আল্লাত্তু বেশি আছে, আল্লার হতা মানিবল্লা, দিয়াতুয়ার দ্বারা বেশি মানি দিলে, দিয়াতুয়া আল্লাহ বেশি গরে, হেই হিসাবে মানিবল্লা, যা হইলাম তা বেগ্গুন মানিবল্লা, আল্লাহ বেগ্গুনরে তৌফিক দান গরুক। وآخر دعوانا أن الحمد لله رب العالمين. কাস্তে একবার দে দুরূদ শরীফ পড়ি। إنك حميد مجيد. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. বেগ্গুনে এখলাসর সহিত আল্লার ওয়াস্তে দোয়া গরি, মোনাজাত গরি। ফারিম নে ইনশাআল্লাহ? হাঁদানি ন অইলে হাঁদানি আইয়ে ফান গরি, এন গরি দিল নরম গরি, হেন গরি আল্লারে হই, আল্লাহ বাদে আর হনে কুল গরিন্না আঁরাল্লা আছে নে? যেদুনে আঁরারে হাম গরি দিবো হইয়েরে আশা ভরসা গরি বই রইয়ো, বেগ্গুন বেইমানর ডাক অক্কল। দুনিয়ার ফাওয়ার আলা, তাকত আলা মানুষর। এতল্লা খুব বেশি এখলাসর সাথে আল্লারে হই। اللهم آمين، اللهم آمين. اللهم أنت السلام ومنك السلام، تباركت ربنا وتعاليت يا ذا الجلال والإكرام. اللهم لا أحصي ثناء عليك، أنت كما أثنيت على نفسك. الحمد لله الذي هدانا لهذا وما كنا لنهتدي لولا أن هدانا الله. اللهم مالك الملك تؤتي الملك من تشاء وتنزع الملك ممن تشاء وتعز من تشاء وتذل من تشاء، بيدك الخير إنك على كل شيء قدير. تولج الليل في النهار وتولج النهار في الليل وتخرج الحي من الميت وتخرج الميت من الحي وترزق من تشاء بغير حساب. رضيت بالله ربا وبالإسلام دينا وبمحمد نبيا صلى الله عليه وسلم وبالقرآن حكما وإماما. ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين. ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. ربنا اصرف عنا عذاب جهنم إن عذابها كان غراما. ربنا اغفر لنا ولوالدينا ولمن توالد ولأساتذتنا ولشيوخنا ولأحبابنا ولتلامذتنا ولأقاربنا ولمن له حق علينا ولجميع المسلمين والمسلمات الأحياء منهم والأموات إنك سميع قريب مجيب الدعوات يا رب العالمين. الهی میں ہوں بندہ بس گناہگار، کہ بھاگا در سے تیرے دن میں سو بار۔ الہی تو شہنشاہ جہاں ہے، الہی دوسرا تجھ سا کہاں ہے۔ نہیں قادر الہی کوئی تجھ سا، نہیں عاجز الہی کوئی مجھ سا۔ الہی بخش دے اپنے کرم سے، چھڑا دے دین اور دنیا کی غم سے۔ الہی ہم سبھی محتاج تیرے، الہی بخش دے ماں باپ میرے۔ الہی رکھ میرے اولاد کو شاد، نہ کر دے تو گناہ خواری میں برباد۔ الہی آسرا رکھتا ہوں تیرا، تو کر دے خاتمہ بالخیر میرا۔ ও আল্লাহ, আঁরাত্তু তুই বাদে আর উগ্গুয়া আল্লাহ নাই। আঁরা বেগ্গুনত্তু তুই আল্লাহ একজন। কিন্তু তুই আল্লাহত্তু বেশি বন্দা আছে। আঁরার মতো আল্লাহ হাজার হাজার কোটি কোটি দুনিয়ার বন্দা অক্কল আছে। আঁরাত্তু ভালা ভালা বন্দা অক্কল আছে। কিন্তু আঁরাত্তু দে তুই আল্লাহ বাদে আর উগ্গুয়া হনো আল্লাহ নাই আল্লাহ। তুই বাদে হডে বুঝাইয়ুম বই, হারে হইয়ুম বই আল্লাহ। ও রব্বুল আলামিন, মাবুদে হাকিকি আল্লাহ, তোর দরবারর মাঝে হাত তুইল্লি দে আল্লাহ, আঁরা জীবনর যেদুন গুনাহ আতা গইজ্জি, যেদুন বেয়াদবি গইজ্জি, আল্লাহ, ইন বেগ্গুনত্তুন ফানা চাইর, ক্ষমা চাইর, আঁরার বেয়াদবিরে গুনাহ আতারে মাফ গরি দে আল্লাহ। আঁরা তওবা গরি দে, তওবারে কবুল গরি ল আল্লাহ। হযরতে বাপ আদম আলাইহিস সালামত্তু শুরু গরি এ ফইজ্জন্ত যেদুন কলিমাওয়ালা দুনিয়াত্তু চলি গিয়ে গই, বেগ্গুনর গুনাহ আতা মাফ ফরমাই দে আল্লাহ। হাস গরি আঁরার বাপ মা, আঁরার দাদা দাদি নানা নানি, আঁরার ফুয়া হালা চাচা জেঠা মৌ মামি, আঁরার হৌরা হৌরি, আঁরার ভাই বইনাইন, আঁরার বইনর জামাইয়াইন, আঁরার দাদার গুষ্টি, নানার গুষ্টি, উস্তাদর গুষ্টি, ছাত্রর গুষ্টি, বন্ধু বান্দির গুষ্টি আল্লাহ, জাগির রাখি রাখি হানা খাবাইল দে জাগিরর গুষ্টি আল্লাহ। ও আল্লাহ, মাদ্রাসার মধ্যে হুজুর তারার বেতনর টিয়া দিল দে, কিতাব কিনি দিবল্লা টিয়া দিল দে, মাদ্রাসা বাঁধিবল্লা টিয়া দিল দে আল্লাহ। ইতারা কিতাব কিনি ন দিতে বুলি ফরি ন ফাইত্তাম। যেদুন মাইনষর এহসান আঁরার মাথার উঅরে আছে আল্লাহ, বেগ্গুনর গুনাহ আতা মাফ গরি দে আল্লাহ। ও রব্বুল আলামিন, আজিয়ার মাহফিল্লান কবুল ফরমাই ল আল্লাহ। আঁর ভাই মোহাম্মদ হোসেন সাবে কি মনত গরি আল্লাহ, বউত উদ্দেশ্য দিলর মাঝে থাইবো। আল্লাহ যেদুন উদ্দেশ্যরে সামনে রাখি মাহফিল আয়োজন গইজ্জে, ইবার সমস্ত জায়েজ মকাসেদরে ফুরন গরি দে আল্লাহ। আজিয়ার মাহফিলরে কবুল ফরমাই ল আল্লাহ। ইনর সওয়াব পুন ইবার আত্মীয় স্বজন যারা দুনিয়াত্তু ফুরাই গিয়ে গই, বেগ্গুনর উঅরে বকশিস গরি দে আল্লাহ। আঁরার বাপ মার উঅরে বকশিস গরি দে আল্লাহ। আঁরার উস্তাদর উঅরে বকশিস গরি দে আল্লাহ। এ মাহফিল্লান আয়োজন গরিবল্লা যেদুন মাইনষর এহসানি আছে আল্লাহ, হদুনে মাইকর ব্যবস্থা গরের, আর হদুনে মৌলভী সাব ব্যবস্থা গরের, আর হদুনে হানার ব্যবস্থা গরের, আর হদুনে আরেক্কান গরের, আরেক্কান গরের। আল্লাহ, যেদুনর আবেদন আছে, মেহেরবানি আছে, বেগ্গুনর গুনাহ আতা মাফ গরি দে আল্লাহ। বেগ্গুনরে দুনিয়া আখিরাত দুনো জাহানর মধ্যে কামিয়াবি নসিব গরো আল্লাহ। খাস গরি আল্লাহ, হেড মাঝি, ব্লকর মাঝি, এডে অত্তু পুলিশর বেশা বেশি এহসানি আছে, আইয়রে চাইতে বুলি বন্ধ গরি দি ফাইত্তো। রব্বুল আলামিন, হিতারার এহসানি ছাড়া আঁরা গরি ন ফারি, হিতারারেও দুনিয়া আখিরাত দুনো জাহানর মধ্যে কামিয়াব গরো আল্লাহ। ও রব্বুল আলামিন, বাংলাদেশরে আরো তরক্কি গরি দে আল্লাহ, বাংলাদেশরে আরো তরক্কি গরি দে আল্লাহ, বাংলাদেশর জনগণরে তরক্কি গরি দে আল্লাহ। কক্সবাজার জেলার মধ্যে যেদুন জনগণ আছে, ও আল্লাহ, এ কক্সবাজার জেলারে আল্লাহ, পাবলিক অলরে, জনগণর রাইত গুন্নি, দিন গুন্নি তরক্কি গরি দে আল্লাহ। ইয়া রব্বুল আলামিন, আরহামার রাহিমিন, যেদুন দেশর মধ্যে মুসলমানে জুলুম হদ্দে আছে, বেঈমানরে জুলুম গরের, মারের, হাডের আল্লাহ, যার ঘরত তারে থাইতো ন দের, যার হানা তারে হাইতো ন দের আল্লাহ, বেঈমানর জুলুমত্তুন মুসলমান অলরে ছুড়াই ল আল্লাহ। ও আল্লাহ, বেঈমান অলরে কেন কেন গইজ্জিলি ইতিহাস আছে না আল্লাহ? তাকত গড়ে ফুরাই গিয়ে নিকি আল্লাহ? নমরুদরে খতম গইজ্জে দে, ফেরুইন্নারে খতম গইজ্জে দে, কারুনরে খতম গইজ্জে দে আল্লাহ। ইন্দিলা তাকতত্তু বেহালি বাকি আছে না আল্লাহ? সহি ইমানদাররে জ্বালা ফুরা গরে দে, বেঈমান অলরে আল্লাহ, কলবর মাঝে হেদায়েত থাইলে হেদায়েত দঅ, হেদায়েতর ফয়সালা ন থাইলে চুনি চুনি হালাক গর আল্লাহ। اللهم أهلكهم كما أهلكت عادا وثمود. اللهم أهلكهم كما أهلكت عادا وثمود. اللهم خذهم أخذ عزيز مقتدر. ও আল্লাহ, তোর ধরা বেশি ধরা ন নে। إن بطش ربك لشديد. তুই ধইল্লে ছুড়ি ন ফারিবো আল্লাহ। বেঈমানরে জ্বালা ফুরা গরি দে, বেঈমানে জ্বালা ফুরা গরি দে মুসলমান অলরে আল্লাহ। হিন্দিল্লা বেঈমানরে ধরা ধরা ধরিয়েরে এক্কা তুই বদলা দিস না আল্লাহ। ও আল্লাহ, মুসলমানরে ছুড়াই ল আল্লাহ। যেদুন দেশর মাঝে জেহাদ চলেদ্দে আছে আল্লাহ, সহি মুসলমান মুজাহিদ অলে সহি জেহাদ গরেদ্দে অই থাইলে, ইন্দিলা মুজাহিদিন অলরে দুশমনর মোকাবেলার মাঝে কামিয়াব গর আল্লাহ। দুশমনর মোকাবেলার মাঝে জিতাই দঅ আল্লাহ। সাইসা মাইসা হমি অইয়ে দে অইলে, তুই রব্বুল আলামিনর কুদরতির ভয়ঙ্কর খাজানাত্তুন মুসলমান মুজাহিদিন অলরে সাইসা বানার ব্যবস্থা গরি দঅ আল্লাহ। ও আল্লাহ, মুসলমানরে ইত্তেফাক ইত্তেহাদ গরি দে আল্লাহ। মসজিদ, মাদ্রাসা, মক্তব, হেফজহানা, যেদুন দ্বীনি শোবা স্কুল আছে, বিয়াগ্গুনরে চলিবল্লা, চালাইবল্লা ব্যবস্থা গরি দে আল্লাহ। ভাইয়ে ভাইয়ে আপসর মাঝে ইত্তেফাক ইত্তেহাদর জীবন হাডাইবল্লা তৌফিক দে আল্লাহ। ও আল্লাহ, আঁই উগ্গুয়া গুনাহগার, খতাকার, সিয়াগার আল্লাহ, ন বুঝি, এলমও নাই, আমলও নাই। রব্বুল আলামিন, তোর বন্দারে মহব্বত গরিয়েরে ডাকাইয়ানে আল্লাহ, যা কিচ্ছু হইলাম এডে ভুল অইলে মাফ গরি দঅ আল্লাহ। 4 মাস জমানার মধ্যে সহি শুদ্ধ ভাবে হই হই আরো তোর বন্দারত্তু মাইনতে মনে হঅ দে, এইল্লা গরি হইবল্লা এলমে নবুয়ত, নূরে নবুয়ত লই সিনারে মালামাল ভরপুর গরি দে আল্লাহ। رب زدني علما، رب زدني علما، رب زدني علما، رب ارحمهما كما ربياني صغيرا. رب ارحمهما كما ربياني صغيرا. رب ارحمهما كما ربياني صغيرا. ربنا اصرف عنا عذاب جهنم إن عذابها كان غراما. ও আল্লাহ, আঁরারে হজ্জে বাইতুল্লাহ, হারমাইনে শরীফাইনর জিয়ারতর তৌফিক দে আল্লাহ। دل مغموم کو مسرور کر دے، دل بے نور کو پر نور کر دے، فروزاں دل میں شمع طور کر دے، یہ گوشہ نور سے معمور کر دے۔ میرا ظاہر سنور جائے الٰہی، میرے باطن کی ظلمت دور کر دے۔ نہ دل مائل ہو میرا ان کی جانب، جنہیں تیرے عطا مغرور کر دے۔ مئے وحدت بلا مخمور کر دے، محبت کے نشہ میں چور کر دے۔ ও আল্লাহ, সমস্ত জিনিসর মহব্বত অন্তরত্তু বাইর গরিয়েরে তুই রব্বুল আলামিনর মহব্বত ঢুকাই দে আল্লাহ। شراب محبت پلا دے خدایا، محبت کی آتش جلا دے خدایا۔ ও আল্লাহ, রব্বুল আলামিন, যেদুন তোর বন্দা অলে আল্লাহ, আরামর বিছান ছাড়ি তোর ঘর মসজিদর মধ্যে আইয়েরে, আঁই গুনাহগার জবানত্তু কোরআন হাদিসর হতা ফুনিবল্লা হাজির অইয়ে, ইন বিয়াগ্গুনরে আল্লাহ, আর দূরত্তু তাই দোয়ার মাঝে শরিক অইতে পর্দানশীন মা বইনাইনরে আল্লাহ, আর রব্বুল আলামিন বৈঠকত্তু তুলিবার আগে আগে জীবনর কুল গুনাহ মাফ গরি, আইজ্জা মার ফেডত্তু নতুন জন্ম গ্রহণ গইজ্জে দে মাসুম বাইচ্চার মতো গরি মাফ গরি দে আল্লাহ। ও আল্লাহ, হাত দিলর মধ্যে কেন কেন আছে দে, আগইয়া কথা তুই জানত দে হিসাবে, বিয়াগ্গুনর দিলর আশা, মনর আশারে ফুরন গরি দে আল্লাহ। আল্লাহ। হইয়ি দে মজিন আমল গরিবার তৌফিক দে আল্লাহ। দুশমনর দুশমনিত্তু বাঁচাই রাইক্কো আল্লাহ। জালেমর জুলুমত্তু বাঁচাই রাইক্কো আল্লাহ। হাসিদিনর হাসদত্তু বাঁচাই রাইক্কো আল্লাহ। কাতেলিনর কতলত্তু হেফাজত গইজ্জো আল্লাহ। মুনাফিকিনর নেফাকত্তুন বাঁচাই রাইক্কো আল্লাহ। কাজিবিনর কিজিবত্তু বাঁচাই রাইক্কো আল্লাহ। ও আল্লাহ, তোর হাবিব জনাবে মুহাম্মদ মুস্তাফা সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর রওজা আতহারর মধ্যে আঁরা গুনাহগারর ফক্কত্তুন হাজার হাজার সালামত দুরুদ অল ফোঁছাই দে আল্লাহ। আঁরা বিয়াগ্গুনরে দুনিয়াত্তু যাইবার সময় দে ইমানর কলমা লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ হুঁশর সাথে ফরাই ইমানর সহিত মওত গইজ্জো আল্লাহ। মওতর ফরে কবর, হাশর, ফুলসিরাতর জীবনরে সহজ গরি দিও আল্লাহ। দজ্জালর ফিতনাত্তু হেফাজত গইজ্জো আল্লাহ। আখেরি ফয়সালা জান্নাতুল ফেরদাউস নসিব ফরমাইও মওলা। وصلى الله تعالى على خير خلقه محمد وآله وصحبه أجمعين. بجود سبحان ربك رب العزة عما يصفون، وسلام على المرسلين، والحمد لله رب العالمين. آمين، آمين. برحمتك يا أرحم الراحمين. السلام عليكم ورحمة الله وبركاته.